সুন্নতি বাজারর বাপ ভাই অল, 30,000 বছরর রাস্তা ফার অইতে হষ্ট অইবো দে, আঁর নবীর মুহাব্বত বইস্যো দে, আঁর নবীয়ে তোঁয়ারারে টানি টানি 30,000 রাস্তা ফার গরাই দিবো। জিব্রাইল হঅদে, ইয়া রাসূলুল্লাহ, কিয়ামতর মাঢত আঁই জিব্রাইলরে আল্লায় 600 খান ডানা দিয়ে দে, আঁর ডানাগান খুলি দিবার অনুমতি লইবান। ও জিব্রাইল, কিয়া? নবীরে, অনর উম্মত অল নিচদি জাহান্নাম দেহিলে ফুলসিরাত ফার অইতে হষ্ট অইবো, ফুলসিরাত ফার অইত ফাইত্তো ন। নবীরে, অনরে ভালোবাসে দে এইল্লা উম্মত অলরে আঁই জিব্রাইলে আঁই 600 খান ডানা বিছাই দিয়ুম। আঁর ডানা তুলিয়েরে আঁই বিদ্যুৎ বেগে এই ফুলসিরাত ফার গরাই দিয়ুম। বড় গরি হঅ সুবহানাল্লাহ। মুমেন সাহাবী হঅদে, নবী, যদি ফুলসিরাতর ফারত ন ফাই? নবী হঅদে, আঁরে মিজানর ফল্লাত তোয়াইবা। উম্মত, তোঁয়ারা তো গুনাগার, শয়তান তোঁয়ার ফিছদি লাগি থাইবো। শয়তানে ধোঁকা দি দি মসজিদত্তুন আলাদা গরি, কুরআন তেলাওয়াতত্তুন আলাদা গরি, মা বাবার খেদমত আলাদা গরি, জাহান্নামর প্রতীক বানাই দিবো। কিয়ামতর মাঢত যেত্তে মিজানর ফল্লাত তুলিবো, নেকির ফলকা হালকা অই যাইবো, গুনার ফল্লা ভারী অই যাইবো। জাহান্নামর ফেরেশতা তোঁয়ারারে টানি টানি জাহান্নামত লই যাইবো। ও উম্মত, আল্লায় আঁই নবীরে দুইয়ান অধিকার দিয়ে, এক্কান আঁই নবী যদি চাই, আঁর অর্ধেক উম্মতরে হিসাব নিকাশ ছাড়া ডাইরেক্ট জান্নাতত লই যাইত ফাইজ্জুম। আর এক্কান আঁই নবী যদি চাই, আঁর উম্মতরে শাফাআত গরিত ফাইজ্জুম। উম্মত রে, তোঁয়ারা হঅ চাই, আঁই নবী হন্নান লই? সাহাবী কেরাম হঅদে, নবী, আল্লাহ এবং নবী ভালা জানে। আঁর নবী হঅদে, উম্মত, আঁই 2 নম্বর গহন গইজ্জি দে, শাফাআত্তান গহন গইজ্জি দে কিয়া? হালে কিয়ামতর মাঢত আঁর উম্মত অল আরামর ঘুম হারাম গরি, সুন্নতি বাজারর মাহফিলত বই বই আঁই নবীর মহব্বতত হান্দিল দে। এইল্লা উম্মতে গুনার কারণে যেত্তে নেকির ফল্লা হালকা অইবো, গুনার ফল্লা ভারী অইবো, জাহান্নামর ফেরেশতা অলে যেত্তে টানি টানি জাহান্নামত লই যাইবো, আঁই নবীয়ে আঁর মালিকর কদমত সিজদাত ফরি যাইয়ুম। আঁর আল্লাহ ডাক দিবো, ارفع رأسك, নবীরে, মাথা মুবারক তুলন না। অনেকে সিজদা দিলইন, ও নবী, সরে পাক তুলন। ارفع رأسك، اشفع تشفع। নবী, অনে শাফাআত গরন, যারে শাফাআত গরিবেন, আঁই আল্লাহ তারে মাফ গরি দিয়ুম। আয় উম্মত, কিয়ামতর মাঢত, ولكنها للمذنبين الخطائين المتلوثين। আঁই আঁর পাপী তাবি উম্মত অলরে টানি টানি জাহান্নামত্তু জান্নাতি বানাইয়ুম। আর এক্কানা বড় গরি হঅ, আঁই নবী জাহান্নামীত্তু জান্নাতি বানাইয়ুম। এতল্লাই উম্মত, এই দুনিয়াত চোগরে ভারী গরো। ও নবী, কেনে? হঅদে উম্মত, উঅর মিক্কা ন চাইয়ো, নিচর মিক্কা চঅ। কিয়া? ও সুন্নতি বাজারর বাপ ভাই অল, যিয়ত বইস্যো, আঁর এক্কান ওয়াজ সব সময় আছে, মসজিদত গইজ্জিলাম দে, যিয়ত বইস্যো, ইয়ান জমিনর ফিট, ইয়ানর তলে এক্কান জমিনর ফেড আছে। ও ভাই, পৃথিবীর বড় ভয়ঙ্কর জাগা জমিনর ফেড ইবে। বাংলাদেশত উগ্গা আফ আইস্যিল, রাসেল ভাইপার, সরকারে ফর্যন্ত ফারায় ফারা হই দিয়ে দে, সাবধানে চলো, ঘরবাড়ি ফরিষ্কার রাহো, হনো মিক্কা ঝঞ্ঝাট ন রাইক্কো। রাসেল ভাইপারর হঁত দিলি ইবার ওষুধ ন বাইর অয়, ইবা বাঁচাইত ফাইত্তা ন, এতল্লা সাবধানে চলো। অ ভাই, সামান্য উগ্গো রাসেল ভাইপার বাংলাদেশত আইস্যে দে, জোহরর ফাছে, দারাসা ফাছে, আনাইয়া ফাছে, ফুলজোহর ফাছে, অজগরা ফাছে, এগুন দুনিয়ার মইধ্যে আইলে আঁরাত্তুন ডর লাগে। আতত লাডি তুয়াই, আতত আঁরা টর্চ তুয়াই, কিন্তু এক্কান বার চিন্তা গরো, যিয়ত বইস্যো, বইস্যো দে আল্লাহ বুয়াইয়ে দে, ইয়ানর তলদি আঁর তোঁয়ার আসল বাড়ি, এই বাড়ি ইবেত অজগর আফে তোঁয়ারে টোর মারিবেল্লাই চলি আইবো, রাসেল ভাইপার আইবো, দারাসা আইবো, আনাইয়া আইবো, জোহরা আইবো, চাইর মিক্কাত্তুন আফ বিয়াগ্গুন আই, বিষদর ফোকামাকড় বিয়াগ্গুন আইয়েরে তোঁয়ারে সুবুল মারিবেল্লাই থিয়াইবো ওই কঠিন কবর। এতল্লাই নবী হদ্দে দুনিয়ার শেষ বাড়ির নাম কবর, আখিরাতর প্রথম বাড়ির নাম কবর। উম্মত রে, এই কবরত যেত্তে যাইবা, লাডি দইয়া ফাইতা ন, বন্ধু বান্ধব ফাইতা ন। হনিক্কারে হইলি, আঁরে এক্কানা মেডিকেল লেসো না, আঁরে আফে হন দিয়ে, এক্কত হইলি দুধ দিবো মেডিকেল লই যাই, ইঞ্জেকশন ঢুকাই দিলি বিষ ফানি অই যাইবো। কিন্তু কবরর ভিতর আফ, জোহরা আফে হন মাইল্লে, চিল্লাইলেও শুইনতো ন, হনিক্কা সাহায্য গইত্তো ন। আঁর নবী শামসুদ্দোহা ডাক দিয়ে দে, উম্মত, চোগরে ভারী গরো, ভারী জিনিস নিচর মিক্কা চাই, নিচর মিক্কা খিয়াল গরো, আঁডিবে দে নিচর মিক্কা চাই, চলিবে দে নিচর মিক্কা চাই। যেত্তে তুঁই চোগরে নিচু গরি, যেত্তে তুঁই আল্লাহর ভয়ে মসজিদর লই সম্পর্ক রাইবা, কোরআনর লই সম্পর্ক রাইবা, নামাজর লই সম্পর্ক রাইবা, আঁই নবীরে একবার বন্ধু বানো। ও সুন্নতি বাজারর জোয়ান, বন্ধু যারারে বানাইয়ো, এগুন আসল বন্ধু ন রে বাপ। রওজনের হৃদয়, ইতে অত বন্ধু বানাই, ফাঁচ বন্ধুর লই থাইক্কি, ফাঁচ বন্ধুর লই ঘুম গেইয়ে, ফাঁচ বন্ধুর লই হাইয়ে, ফাঁচ বন্ধুর লই সেলফি তুইল্লি। এভাবে ফাঁচ বন্ধুর লই থাইলিও, এগুন তো আসল বন্ধু ন। এক্কানা হতা হাডাহাডি অইয়ে দে, বন্ধু বলে গুম গরি লই যায়। মা বাফে সন্তান ফালে দে কিল্লাই জানো না? আঁর বাফে ফাইল্লি দে, আঁর মা ফাইল্লি দে, আঁর মা বউর মা বাফে তারে ফাইল্লি দে। ফোয়া যেত্তে আলেম অইবো, হাফেজ অইবো, আল্লাহওয়ালা অইবো, নবীওয়ালা অইবো, মা বাফ মইল্লি ফোয়া অলে মা বাফরে দামি গাড়িত তুলি, যেত্তে ফোয়ায় মা বাফর গাড়ির ড্রাইভার অইবো, আল্লাহু রাব্বি জাল্লা জালালুহু মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হয়, ঘরত্তুন বাইর গরি মসজিদর বারান্দাত লই যাই, নাওয়াইতু আন উওয়াদ্দিয়া আরবা তাকবীরাতে সালাতিল জানাজাতে হয়, সালাতে জানাজা ফরায়। যেত্তে ফোয়া অলে মা বাফর বডিগান ধরিয়েরে বিসমিল্লাহে ওয়া আলা মিল্লাতে রাসূলিল্লাহ হয়, আসল বাড়ি শুয়াই দি, মেডি সাব দি, হনো জাগাত আজান দে, হনো জাগাত তলকিন গরে, তলকিন গরি, ফাঁচ ওয়াক্ত ফাঁচ বার নামাজর ফরে, ওয়াকুর রাব্বিরহামহুমা কামা রাব্বায়ানি সগীরা হয়। আল্লাহ, ওই ফুতর দোয়া মা বাফর হকত কবুল গরে। আঁর নবী সরওয়ারে কায়নাতে হদ্দে, মুসলমানর দুশমন হজন? ইবার নাম কি? উমা, আঁর বন্ধু জানে। ইবার নাম কি? শয়তান হ না? শয়তান দুই রহইম্মে, হ রহইম্মে? আর এক্কানা হ না। 30 ফারা আম মসির উগ্গা আছে না? এন্ডে একবারে শেষ উগ্গা সুরা আছে দে, মিনাল জিন্নাতি, উন্না মাতে দে মিনাল জিন্নাতি। আঁই একবারে তোঁয়ারা হইত্তারা দে এইল্লা গরি হইর। হ্যাঁ, উগ্গার নাম জিন শয়তান, আর উগ্গার নাম মানুষ শয়তান। জিন শয়তান এই এলাকার ভিতরে মাইনষরে জিনে ধরে না, আগফ আগফে না? এই সমত হুজুরর হাছে লই যায়, "হুজুর, আঁর ফোয়ারে জিনে ধইজ্জে, কেন গরিবা গরি ফেলো।" হুজুরে যাই সুন্দর গরি সুরা জিন উগ্গা ফরি ফুঁ দিয়ে, আত্তা বিনে ওহো, আত্তা বিনে ওহো, যেত্তে ফুঁ দিয়ে, জিন ইবা গড়গড়া দিয়ে। তইলে জিন শয়তান বেশিক্ষণ ন থয়। নবীয়ে হদ্দে জিন শয়তানত্তুনও বড় মারাত্মক মুসলমানর লাই, ইবার নাম মানুষ শয়তান, ঠিক কি না? তে আজিয়ার মাহফিল্লান ফইল্লার দিন বন্ধুয়ে বাড়ি টুপিও দি মাহফিলত যার। ও বন্ধু, হন্ডে যার দে? ওডে মাহফিলত, দূর ওডে। মাহফিলত যাই লাভ আছে না? চল, আঁরা কেরাম বোর্ড খেলি গই। এই যেই বন্ধুয়ে মাহফিলত আইস্তো ন দে, ইবা বন্ধু ন, ইবা শয়তান। ইবা কি? ঘরত্তুন হসুর গরি বাইর অর। বিবি হদ্দে, হন্ডে যার দে? হদ্দে মাহফিলত লেডিজে। এই লেডিজে তো হইয়ে দে, ইবা শয়তান। অর্থাৎ ভালা হাজত যেই মুসলমান অলরে যারা বাধা দে, আইস্তো ন দে, এগুন মুসলমানর দুশমন, এগুন শয়তান, ঠিক কি না? আর এক্কানা বড় গরি হঅ। তইলে এই ফারার ভিতরে হন ইমানদারর দুশমন হন? তইলে শয়তান আছে না নাই? মানুষত্তুন শয়তান বাড়ি গেইয়ে দে, মুমিন বান্দা অল ঘরত্তুন আইন ন ফারে দে, ঠিক কি না? হতা বুঝত আইয়্যের না? শয়তান নয় প্রকার, হউয়ো। এই আঁর লয় মাতো। শয়তান নয় প্রকার, হউয়ো। উগ্গার নাম জিলিতুন, উগ্গার নাম ওয়াসিনুন, উগ্গার নাম লাকাউসুন, উগ্গার নাম মুসাব্বিতুন, উগ্গার নাম দাসিমুন, উগ্গার নাম মুররাতুন, উগ্গার নাম আওয়ানুন, উগ্গার নাম হাফফাফুন, উগ্গার নাম ওয়ালহানুন। হউয়ো হই দি? শয়তানর ফোয়া নউয়ো। শয়তান একজনে ফোয়া অইয়ে দে নউয়ো। ন ফোয়ারে মুসলমানর ফারাত ছাড়ি দিয়ে। এন্ডে উগ্গা শয়তানর নাম মাজামির। ইতারে দিয়ে দে সুনতি বাজারত। ইতারে দিয়ে দে হন্ডে? উন্না মাতের দে হন্ডে? নইমিয়ে বানাই ন হয়। নইমিয়ে হদ্দে কোরআন এবং সুন্নতি, যাতে আঁর পথহারা ভাইয়রে মুস্তাফার প্রেম সাগরত ডুবুরি বানাই মদিনাওয়ালার উয়ারে জান্নাতি বানাইত ফারি ফান। কারণ আঁরা কেউরে গাইল দিতাম আইস্যি দে নি? কেউরে আলাদা গইত্তাম আইস্যি দে নি? না, আঁরা বেগ্গুন আইস্যি দে মুস্তাফার উম্মত অইয়েরে নবীর শাফাআতর মাধ্যমে নবীর উয়ারে জান্নাতত যাইবার লাই, ঠিক কি না? পেয়ারা হাজরিন, মাজামিরুল হাজ মুসলমানর ফোয়া অলর আতে আতে মোবাইল ধরাই দঅ। এলা এন্ডের ভিতর দেইবে দে, 1000 মানুষ এক জাগাত তিয়া গরাইলে, 900-র ঊর্ধ্বে মাইনষত্তুন হিন্দি গান, বাংলা গান, জুম্মুর গান, সাম্মর গান, আঁর আফা ওই মমতাজর বুক ফাড়ি যাদে গান, এগিন বিয়াগ্গিন ফাইবে, কিন্তু মুসলমানর মোবাইলত কোরআন তেলাওয়াতর কিছু ফাইতো ন, ঠিক কি না? আর এক্কানা বড় গরি। তো আঁর নবীয়ে আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ইবার হুজরাত্তুন বাইরি, ইতুর উগ্গা নুক্তা। যেতবার নবীর নাম শুনিবে, মুহাম্মদ হইতেই ফরিবে সাল্লাল্লাহু। কারণ নবী হদে আঁর উম্মতর ভিতর ওই উম্মত বখিল, যিবা আঁই নবীর নাম শুনি, আঁই নবীর উদ্দি কি ন ফরে? দরুদ ন ফরে। তইলে আঁরা ওয়াইজিন অলে হতায় হতায় মুহাম্মদ, মুহাম্মদ, মুহাম্মদ হই। কিন্তু এতবার দরুদ শরীফ ন ফরি, আঁরা বখিলতি গইজ্জি। বখিল মানুষ, আল বখিলু আদুউল্লাহ, বখিল অল আল্লার দুশমন। ওয়ালাউ কানা জাহেদা, যুদি ইবা জাহেদ অয়, কিন্তু ইবা আল্লার দুশমন। দুশমন হনোদিন জন্নতত যাইবো না? আস্তে গরি। আঁর হতা বুইজতে হষ্ট অর না? বেগ্গিন আমলর ওয়াজ অইবো দে। বিষয় দিয়ে দে কঠিন। আঁই কিতাব এত বেশি চাই ন ফারি, কারণ সুসুড়ো মুলই তো। জুমার ওয়াজ চাইয়ুম না, আবার মাডর ওয়াজ চাইয়ুম, হতা চাইয়ুম। আঁই তো হইলাম দে গাই গতিকে হামাই মুডা সুডা অলি, এক্কানা ফ্যাটি ব্যাট, এক্কানা ডঁর অইতো, কিছু ঢুকাইত ফাইত্তাম, হজম গরিত ফাইত্তাম, ইয়া তো হজম নাই। পেয়ারা হাজিরিন, আল্লাহ হেদায়েত গরক, আমিন হঅ। ইবা আঁর উগ্গুয়া ভাই গোলাম মুস্তাফা লেইক্কে দে খুতবার ওয়াজ। ইবার ভিতর আঁই আজি এক্কানা গরি আইবার সময় এনে এক ফোডা এক ফোডা খুলি খুলি সাইডে লই আইস্যি দে, হাদি যুদি ভুলি যাই গই, এক্কানা চাই চাই হইয়ুম। কিয়া? ফাতাইজ্জে আফাতাইজ্জে হতা ন হই। কোরআন সুন্নাহ দি মাইনষরে হাবাই দিলি বাতেলও ফইজ্জন্ত সুন্নি মুসলমান অইতে বাধ্য অইবো, ঠিক কি না? ইয়া ফাতাইজ্জে হইদ্দে আলাদা অদ্দে। আঁর নবীয়ে হুজরাত্তুন বাইর অইতে, আঁর নবী শামসুদ্দোহা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাম্মদি শতান ফরি গিয়ে। আঁর নবী শতানও দেইক্কের, আঁর নবী হঅর, এ মালউন, কাম আহিব্বাউকা মিন উম্মতি, এ শয়তান, আঁর উম্মত আল্লাহ আঁই নবীরে কাউসার দান গইজ্জে দে। কাউসার শব্দের এক অর্থ কাসরাতুল আসহাবে ওয়াল উম্মতে ওয়াল ইত্তেবা। আল্লায় আঁরে চারগো বেটা দিয়িল দে, সাইয়্যেদুনা তৈয়ব, সাইয়্যেদুনা তাহের, সাইয়্যেদুনা কাসেম, সাইয়্যেদুনা ইব্রাহিম। চারুয়া বেটারে আল্লায় হেকমতান তুলি ফেলাইয়ে দে। কিয়া নবী অলত্তুন আঁই নবীর মর্যাদা আলাদা দে। তিলকার রুসুলু ফাদ্দালনা বা'দাহুম আলা বা'দ, মিনহুম মান কাল্লামাল্লাহ ওয়া রাফাআ বা'দাহুম দারাজাত। আঁই নবীর রফত দারাজাত দে। এ মালউন, আল্লাহ আঁর চারগো বেটা তুলি লইলিও, আল্লাহ আঁই নবীরে আস ইবনে ওয়াইল সাহমিয়ে আবতার মুহাম্মদ নির্বংশ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই নবীরে নির্বংশ নবী ডাইক্কে দে। আঁই যেত্তে চেহারা মলিন গইজ্জি, আল্লায় আঁই নবীরে কাউসার দান গইজ্জে দে। আল্লায় চারগো বেটার পরিবর্তে আল্লাহ আঁই নবীরে 1,24,000 রুহানি সন্তান সাহাবী দান গইজ্জে। বড় গরি হঅ। আরেক্কানা বড় গরি হঅ। 1,24,000 সাহাবী দান গইজ্জে। এন্নর ভেতর উগ্গুয়া ওয়াল্লাযীনা মাআহু আবু বকর আছে, আশিদ্দাউ আলাল কুফফার ফারুকে আজম আছে, রুহামাউ বাইনাহুম তারাহুম উসমানে জিন্নুরাইন আছে, রুক্কান সুজ্জাদা মাওলা আলী আছে, আঁই নবীর সাহাবী আছে, আর ওয়াল ইত্তেবা 72 ফেরকা আঁই নবীর শানত কটূক্তি গরিবো, আঁই নবীরে সিক্স প্যাক ওয়ালা হইবো, আঁই নবীরে নবীল উম্মি মানি আলিফ বা তা সা ন জানি বুলি হইবো, আঁই নবীরে রাখাল ডাহিবো, আঁই নবীর নারী রিসালতর স্লোগানর ফালতু স্লোগান হইবো। কিন্তু আল্লাহ আঁই মুস্তাফার শান আজমতরে বুলন্দ গরিবার লাই ওয়াল ইত্তেবা, ইত্তেবাকারী সুন্নি জামাত রইবো দে, ইতারা মৃত্যুর আগ পর্যন্ত আঁই মুস্তাফার শান গাইবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম জিন্দাবাদ। আল্লাহ, আঁই নবীরে চারগো বেটার বিফরীতে 1,24,000 সাহাবি দিয়ে, নয়, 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 সমস্ত নবী অলে কিয়ামতর মাঠত উডিবার সময় 40 কাতার উম্মত লই উডিবো, আর আঁই মুস্তাফা উডিবার সময় 80 কাতার উম্মত লই উইট্টুম, এবং আঁই নবীর এত্তেবাকারী উগ্গা দল যারা মা আনা আলাইহি ওয়া আসহাবিহি, যারা আঁই নবীর অনুসরণ আর সাহাবীর অনুসরণ গরে, এই আহলে সুন্নত ওয়াল জামাতর উম্মতর ভিতরে, ও শয়তান, তোঁয়াত্তুন বন্ধু আছে না? শয়তানে হদ্দে আছে মানি? 10 নফর। ও নবী, অনর উম্মত অলর ভিতরে আঁই শয়তানত্তুন 10 প্রকারর বন্ধু আছে। হ প্রকার? আস্তে গরি হঅ না। হদ্দে হবু? হদ্দে কাম আদাউকা মিন উম্মতি, আঁর উম্মতর ভিতরে তুঁই শয়তানত্তুন দুশমন আছে না? হদ্দে আছে মানি? 20 নফর, 20 প্রকারর দুশমন আছে। ও শয়তান, মাইনষত্তুন বন্ধু বেশি থায়, দুশমন হম থায়, কিন্তু তুই শয়তানত্তুন দুশমন বেশি, বন্ধু হম। আচ্ছা, 1 নম্বর বন্ধু হন হস? 1 নম্বর বন্ধু আল ইমামুল জায়ের, স্বৈরশাসক, অত্যাচারী মানুষ, জুলুম গরিয়ে মানুষ, মানুষর উদ্দি জুলুম গরে দে, জাগা দহল গরে দে, এইল্লে জুলুমবাজ মানুষ আঁই শয়তানর বন্ধু। নবী হদ্দে যেউন তোর বন্ধু, এগুন আঁর ন, আঁই নবী ইতারার ন। কিয়ামতর মাঠত ইতারা জন্নতত যাইতো ন, যতক্ষণ তওবা ন গরিবো। ডঁর গরি হঅ, নাউজুবিল্লাহ। আর এক্কানা বড় গরি। 2 নম্বর হন, হষ্ট অর নি হনো? মানুষ মাত্র আইজো শুরু ন গরি ওয়াজ। ফ্যান্ডল যতক্ষণ ফুরইতো ন অতক্ষণ চলিবো। ইয়ান 61 হিজরির মধ্যে এক্কান কারবালা অইয়ে, আজি আর এক্কান অইবো কারবালা, অসুবিধা অইবো না? আবাজে হদিন হতা হইতে লাইগ্গো দে না। হালি বিরিয়ানি হাবাইবো, আজি বিরিয়ানি তো নাই। আজি বিরিয়ানি লাইগলে আজি বলতে আঁর মুস্তাফা লাইবো দে। আজি হারা লাইবো দে? নবী লাইবো দে। বিরিয়ানি ইবা যদি ইমানর সাথে হালিয়ে না, ইবা কলব অইবো দে নুরানি। আর যদি হনিক্কা এনে বিরিয়ানি হাইতে অয়, ইবা ইতার লাভ অইতো ন যাইবো দে সেরানি। কিন্তু সুন্নি অলিয়ে নাইবো, এতাল্লাই ইমান রাহো, মন দিয়ো। সালাতুন ইয়া। সালামি শেরে বাংলা দুর জানা বাশ, রসদ হরদম হাজার হাজার গোলামশ। সালাতুন ইয়া। আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা ডাক দিয়ে, ও শয়তান, 1 নম্বর বন্ধু চিনিলাম ইমামুল জায়ের, 2 নম্বর বন্ধু হন? নবী রে, ওয়াল মুতাকাব্বিরু, কাব্বারা ইউকাব্বির, যারা অহংকার গরে, তাকাব্বুরি গরে। আজির মাহফিল ইয়ান তো আঁরার মাহফিল ন, আঁরা যাইতাম ন, দাত ন দে, স্টেজত বইত ফাইত্তাম ন, আঁরা মেডির মানুষ না, মেডিত কেনে বইস্যুম হই, ঘরত্তুন বাইর ন ফারে দে, ফইসাওয়ালা হদন আছে দে, বালা হাজত ন অইয়ে দে, এইল্লে অহংকার গরে দে, গর্ব গরে দে, ক্ষমতার দাফট দেহাই দে, ফইসার দাফট দেহাই দে, শক্তির দাফট দেহাই দে, এইল্লে হদুন অহংকার গরিয়া, গর্ব গরিয়া মানুষ সমাজর ভিতর আছে না? আর এক্কানা বড় গরি। এইল্লা হনিকিয়রে অহংকার, অহংকার হতা হইতে দেইলে, ইবারে গাইল ন দিবা, ইবা সাম্মদি ফরিবা দে, আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যামবি। ইবা হইবো দে, কিরে ওডা, আঁরে দেইক্যা আস্তাগফিরুল্লাহ ফরর? হদে হুজুর হইয়ে দে, যিবা অহংকার গরে, ইবা শয়তানর বন্ধু। বড় গরি হঅ, নাউজুবিল্লাহ। কিয়া? অহংকার ইয়ান আল্লাহর কুদরতর চাদর। কুদরতর চাদর লই যিবা টানাটানি গরে, ইবা মুমিন ন, ইবা কি ন? ন মাতের, ইবা কি ন? 3 নম্বর হন, হদে নবীরে, অনর উম্মতর ভিতরে, ওয়াল আলিমুল্লাযী সাদাকাল আমির আলা জাওরিহি। ও সমস্ত মুলই সাব, যারা এক্কের হতা এক্কে হয়, ফারায় ফারায় হইজ্জা বাজাই দে দে, মানুষে মানুষে ঝগড়া বাজাই দে দে, এইল্লা হদুন মুলই সাব আছে না? আর এক্কানা হঅ না। এতল্লা আলেম দুরইম্যা, উগ্গা আলেমে বা আমল, আর উগ্গা আলেমে সু। আলেমে বা আমল হারা? কোরআনর ভাষা, ইন্নামা ইয়াখশাল্লাহা মিন ইবাদিহিল উলামা। আয়াত ঠিক আছে না? আঁই আবার সব ন চাইয়ো। এতল্লা ফজল দি কিয়া? ও বউত সমত 19-20 অয়, আবার সাফলি না, এনা গুত গুত হইতারে। মোমেনো, আঁর নবী সরওয়ারে কায়নাত, শামসুদ্দোহা, বদরুদ্দুজা ডাক দিয়ে দে, ওই সমস্ত আলেম যারা আল্লাহরে ডরায়, দিনর বেলা হাজ গইল্লেও, রাতিয়া ফাতাহাজ্জাদ বিহি নাফিলাতাল লাক, তাহাজ্জুদত থিয়াই, এক ঠেঙত থিয়াই, এক রাহাতত 15 ফারা, আরেক ঠেঙত থিয়াই, আরেক রাহাতে 15 ফারা, দুই রাহাতর ভিতরে এক খতম কোরআন দে দে, এইল্লা যেদুগ্গুন আছে, এগুন বেগ্গুন মুস্তাফা ডাক দিয়ে দে, আল উলামাউ ওয়ারাসাতুল আম্বিয়া, এগুন মুস্তাফা তথা নবী অলর ওয়ারিশ। আর এক্কানা বড় গরি হঅ। আল্লাহ কবুল গরক, আমিন হঅ। আঁই ন বুঝি কি হদ্দে। আজি ইতারা ন হদ্দে না? ইতারা ন হদ্দে, গালদি আওয়াজ ন আইয়ের দে এরি। তোঁয়ারত্তুন আছে দে আইয়ের দে এরি। সালাতুন ইয়া। ও ভাই, কি দে, কি দে? ও ফুত, গিয়া গর, তোর বাক্সর আওয়াজ ইতারা যদি হান ফাটি যায়, হমাই ফেলা। তার পিছনে মাইকর আওয়াজ দে। অনা? আচ্ছা, আচ্ছা, বুঝি এলা। ওই বুঝি। সালাতুন ইয়া। হম লাগেদ্দে না? হম ন, চোখ কাডি ফেলো দে বেদে, এন্ডে আল্লাহর রহমতর ফেরেশতা অই গিয়ে। এই শুধু আওয়াজ গরি ফরিবে দে, একজনর আওয়াজ ইবে 1000 মাইনষর আওয়াজ অয়। আল্লাহ হদ্দে, ওয়ালাকাদ নাসারাকুমুল্লাহু বিবাদরিন ওয়া আনতুম আযিল্লা। বদরর জমিনত সাহাবি তো 313 জন। কিন্তু এন্ডে ওই দুশমনরে দেহে দে শুধু আওয়াজ, তরবারির আওয়াজ, ঘোড়ার আওয়াজ। উন হন? আল্লাহ হদ্দে উন রহমতর ফেরেশতা জিবরাইল আমিন সহ। বড় গরি হঅ। যেন্ডে নবীর গুণগান চলে, এন্ডে রহমতর ফেরেশতাও আইয়ে, বড় গরি হঅ। دوری کردی جو، دوری کردی جو دین اور ایمان سے، دوری کردی جو دین اور ایمان سے، ایسی شان، ایسی عظمت نہیں چاہیے، مل گئی ہے نبی کی غلامی ہمیں، اب زمانے کی دولت نہیں چاہیے۔ صلوٰۃ یا۔ پیارے হাজরিন, আঁর নবী হদ্দে 3 নম্বর হন, হদ্দে ওই সমস্ত আলেম যারা আঁডি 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 আঁডি, ফারাই ফারাই, সুন্নি ফারাত ঢুকি, মাইনষরে উল্টো ফুল্টো বুঝই, এগ্গুয়া লই উগ্গুয়া আলাদা গরি, ফারাই ফারাই হইজ্জে বাজাই দে, এইল্লা হদুন আলেমে সু আছে না নাই? আর এক্কানা হঅ না। সুন্নি অলর ফারাত যাই, ও ভাই, সুন্নিত্তুন কি আছে? মাহবুবুল আলম কাদেরী সাব, ইবা সুন্নি, সুন্নিত্তুন কিছু নাই, আঁরার এন্নে যাগই। আঁরার এন্নে চলি যাই, এন্নে এক রহাত ফইল্লে 49 কোটি রহাতর সোয়াব ফাবি। আঁই হাদিয়া তো সোয়াব ফাতি ন, এহন এন্নে গেলি, উগ্গুয়ারে উগ্গুয়া হোবাই ফেলার দে। উগ্গুয়ারে উগ্গুয়া হোবাই ফেলার দে। তো যেন্ডে সোয়াব বেশ, এন্ডে হোবানি বেশি, এন্ডে ন যাইয়ো। যেন্ডে নবীর প্রেমিক বেশি, এন্ডে যঅ। এন্ডে হোবানি নাই, মুস্তাফার ওয়ারেস জান্নাতত যাইবে দে, বড় গরি হঅ। আর এক্কানা বড় গরি। শয়তানে হদ্দে আলেম উন, হদ্দে বুঝিলাম, উন আলেম উন, আঁর দেশত আজিয়া হানা হাই দি, ইতারা বা ফাক্কা বাড়িতে গ্যাস আছে দেরি। কিন্তু বউত এন্ডে ঘর দুয়ারর ভিতর চুলো আছে না নাই? লাহরির চুলো। তই ফুয়ানা লাহরি ডঁর মিক্কা অইলি, ইয়ান বড়র গরি, এনে ভাঙে না? ইয়ো হদুন মুলইরে কিয়ামতর মাঢত জাহান্নামর ফেরেশতা অলে মাঢর মাঢর ভাঙি ভাঙি গাঢ়র গাঢ়র ঢুকাই দিবো দে, ঢুকি যা। কিয়া? আল্লায় জাহান্নাম উদ্বোধন গরিবো দে ওই আলেমে সু অলর দিয়েরে, আর জান্নাত উদ্বোধন গরিবো দে নবীর উম্মতর ভিতর আলেম অল দিয়েরে। বড় গরি হঅ। আর এক্কানা বড় গরি। ও শয়তান, 4 নম্বর হন? হদ্দে ও নবী, 4 নম্বর, والغني الذي لا يبالي أين من يكتسب المال। ওই সমস্ত ধনী অল যারা টিঁয়া হামাইতে হালাল হারাম ন চায়, মসজিদত গেলি টিঁয়ার ব্যাগ নিবার হতা ভুলি যায়, বাজারত গেলি টিঁয়ার ব্যাগ ইবা লই যায়, মাহফিলত টিঁয়া দিতে হলি আতর হোঁচদি ফানি ন ফরে, 500 টিঁয়া দিতে হলি চোখ টোখ হালা গরি ফেলায়, মা দিবস, হল্লা দিবস, আতাইয়া দিবস হলি, এন্ডে লেন্ডা মাইয়াফোয়ার গান হলি, এন্ডে 10,000 টিঁয়া দি ফেলা দে, ইতাত্তুন ইয়ানর হনো রহমর অসুবিধা ন অয়। যারা টিঁয়া হামাইয়ে দে হালাল হারাম ন চায়, আর টিঁয়া হরচ গইত্তে ইয়ো যাচাই বাছাই ন গরে, ওই সমস্ত ধনী অল আঁই শয়তানর বন্ধু। নবী হদ্দে এগুন তোঁয়ার, উন আঁই নবীর ন, আঁই নবী ইতারার ন। যতক্ষণ তওবা ন গরিবো, অতক্ষণ তারা আল্লার জান্নাত ফাইতো ন। ডঁর গরি হঅ, নাউজুবিল্লাহ। এইল্লা ধনী অল আছে না? মাহফিলল্লাই টিঁয়া খুজিলি চোখ টোখ হালা গরি ফেলা দে। টিঁয়া খুজিলি আজিয়া ন হালিয়া আইস্যো, হালিয়া ন ফরু আইস্যো। এক সপ্তাহ ঘুরোই টিঁয়া 200 দে দে হদুন আছে না নাই? আর হদুন আছে দে তো, টিঁয়া খুজতে গেলে হদ্দে টিঁয়া ভাই ফুত। ঘরর ভুতর ঢুইক্কে দে বউত্তুন ফুছার লইতো গিয়ে দে কিয়া? ইতাত্তুন কিচ্ছু নাই, ইতে অলদি বউর বারগুয়া। ইতার বউয়ে যেল্লা হয়, ইতে যদি হয় ওঠ, ইতে উডে, ইতে যদি হয় ওঠ, ইতে উডে। লেট, ইতে লেডি যার, ব, ইতে বই যার, হা, ইতে হাই ফেলার, গর, ইতে গরি ফেলার। বউয়ে যেল্লা হয় এল্লা চলে দে, বউর হুকুমে চলে দে, এল্লা হদুন ফজিলতওয়ালা মরদ ফোয়া নামক দইয়ুস আছে না? এন্ডে থাইক্তো নি আঁরার শহরত? এই যারা এভাবে চলে, আঁর নবী হদ্দে الديوث الذي لا يغار على أهله। আবার হইবে দে আঁই হনো বানাই হইন্নি। নবী হদ্দে দইয়ুস জান্নাতত যাইতো ন, ও নবী দইয়ুস হারা? আঁর নবী হদ্দে দইয়ুস অইবে বউরে আগে দে, ইতে ফেছে আঁডে, টিঁয়ার ফোজা বউত্তুন, চইলর ফোজা ইতেত্তুন। হদ্দে যিবে এক্কে চলে, ইবার নাম দইয়ুস। ইবার নাম কি? আর এক্কানা হঅ না। দইয়ুস অল জান্নাতত যাইতো ন, যতক্ষণ তওবা ন গরিবো। তো আঁর নবী শামসুদ্দোহা হদ্দে যারা আল্লার সম্পদ লই আল্লার রাস্তাত ন দে, যেন আজিয়া আঁর মসজিদত আঁর গানত অনরার দোয়ায় 3000 মুসল্লি। এন্ডের ভিতর উগ্গুয়া এক্কান টিঁয়া দিয়ে দে, ইন্দিয়ে ফোরা, অন্দি ফাড়া। এক কিনেদি ফোরা, আর এক কিনেদি ফাড়া। ইয়ান আগামী জুমাত আঁই দিবাল্লা হই, হন হন ফজিলত ওয়ালা দিয়ে এরি, তাও এক্কান 2 টিক্কে। হ টিঁয়া দিয়ে দে? আচ্ছা, এত্তুন বর্তমানে 2 টিঁয়ার জিনিস আছে না? চা উগ্গা হ টিঁয়া? ইয়ো 1 নম্বর চা ন। হন বতে চা? হন বতে চা, যদি হামাহাই হুটর জমানো চা হাইতে গেলে হ টিঁয়া? 20 টিঁয়া। উগ্গা ফরোটা 10 টিঁয়া। এরফর অইলদে 1 কিলি ফান 6 টিঁয়া। এন হন বতে এরি, আজ যদি হয় বেগ্গিন দে, তইলে 10 টিঁয়া আর 20 টিঁয়া। এই এক দিয়ত বই 50-60 টিঁয়া হাই ফেলাদ্দে হবর ন তার। কিন্তু যে আল্লায় তারে হাইবার কুয়ত দিয়ে, হামাইবার শক্তি দিয়ে, এত সুন্দর সুরত দিয়ে, এই হোদার ঘরত যাই 2 টিঁয়া দিতে এক্কানা শরম ন গরে দে, এইল্লা হদুন মানুষ আছে না নাই? তো আঁর নবী হদ্দে, ও শতান, বুঝিলাম, 5 নম্বর হন? ইয়া রাসূলুল্লাহ, ওয়াত তাজিরুল খায়েন, আমানত খিয়ানতকারী। অনেক ব্যবসায়ী যারা মাইনষত্তুন টিঁয়া লয়, ব্যবসার হতা হয়, লাভ দিবো হই, অহা অহাক্য, টিঁয়া কিল্লা ফেলাই লাইত্যা, আঁরে টিঁয়া দ, আঁই ব্যবসা গরি, ব্যবসা গরি যা ফাইয়ুম তুঁই অদ্দেক, আঁই অদ্দেক। এভাবে হই হই মাইনষত্তুন টিঁয়া লই লই, 1 মাস 2 মাস ইবারে টিঁয়া দি, 3 মাসর মাথাত গুম অই যাইগই দে, এইল্লা হদুন ব্যবসা প্রতিষ্ঠান আছে না? আর এক্কানা বড় গরি, বাংলাদেশত আছে তো, উগ্গার নাম এহসান গ্রুপ, যিবা 17,500 কোটি টিঁয়া লই গুম অই গিয়ে, আর উগ্গার নাম দরবেশ শাহ, যিবা ইবা দায়ী। এরফরে অইলদে আঁরার নাজিরহাট মাদ্রাসার মুহতামিমর ফোয়া, 2.5 কোটি টিঁয়া লই দায়ী। এরফরে উগ্গার নাম ডেস্টিনি, উগ্গার নাম ইউনিফেটো, আর উগ্গার নাম এসপিকে এশিয়া। এভাবে মুসলমানর টিঁয়া লই লই গুম অই গিয়ে দে যে সমস্ত ব্যবসা প্রতিষ্ঠান, ব্যবসায়ী অল, এগুন বেগ্গুন শতানর বন্ধু। বড় গরি হ, নাউজুবিল্লাহ। 6 নম্বর হন? আঁর নবীরে শতানে হদ্দে, নবীরে, ওয়াল মুহতাকিরু, যারা গুদামজাত গরে, সাম্মদি রমজান আইয়ের, রমজান আইবার আগে আরব কান্ট্রির ভিতরে 22খান আরব কান্ট্রি আছে। এই আরবর ব্যবসায়ী অলে জিনিসর দাম হমাই দে, গরিব অল, মধ্যবিত্ত অল, ভালোভাবে রোজা রাইবাল্লাই, ইফতার গরিবাল্লাই, সাহারি হাইবাল্লাই। কিন্তু এই পৃথিবীর বুকুত এক্কান দেশ আছে, যিয়ানর নাম বাংলাদেশ। এই বাংলাদেশর ব্যবসায়ী অলে রমজান আইবার আগে জিনিসরে গুম গরি, গুদামজাত গরি, 1 টিঁয়ার জিনিস 500 টিঁয়া গরি বেচে, ঠিক কি না? আর এক্কানা বড় গরি হ। এই সাম্মদি আইলে সনা বুটর দাম হমিবো দে না আরো বাড়িবো দে? ফিঁয়াজ, কেঁচা মরিচ, কিরা, শসা, হট্টা বাইয়ুন, ধইন্যা ফাতা, যেগিন যেগিন মাইনষে রমজানত ইউজ গরে, এগিনর দাম হমিবো দে না বাড়িবো দে? আঁর নবী হদ্দে, কিয়ামতর আগে আগে, ও নবী, অনর উম্মতর ভিতরে বউত ব্যবসায়ী অলে গরিবর মাথাত রক্ত চুষি কোটিপতি অইবাল্লাই চাদে, এইল্লা হদুন ফজিলতওয়ালা মানুষ ব্যবসায়ী আছে না নাই? এগুন হার বন্ধু? ন মাতের? 8 নম্বর হন? হদ্দে ওয়া আকিলুর রিবা, যারা সুদ হায়, সুদ দে, সুদিল্লা বইয়্যে, সুদির ঘর ভাড়া দে, সুদির দোয়ান ভাড়া দে, সুদিল্লা তাহে। আঁরার দেশত আল্লাহ দিলি সুদি মানুষ আছে না? ন মাতের দে? আছে না? উগ্গার নাম দিয়ে দে গ্রামীণ, উগ্গার নাম আশা, উগ্গার নাম হতাশা, উগ্গার নাম ভরসা, উগ্গার নাম আলো, উগ্গার নাম আধার। এভাবে এলাকায় এলাকায় ক্ষুদ্র ঋণ হই হই প্রত্যেক মুসলমানর ঘরে ঘরে সুদর টিঁয়া ঢুকাই দি মুসলমানর হালাল হানারে হারাম বানাই দিয়ে দে, এবাদত কবুল ন অইবার লাই মাধ্যম বানাই দিয়ে দে। মুসলমান অলে যতদিন পর্যন্ত ওই সুদর টিঁয়া আদায় গইত্তো ন, ওই টিঁয়া দি যতক্ষণ ব্যবসা গরি হানা হাইবো, এগিন হারাম। এই হারাম হানা লই এবাদত গইল্লে কবুল অইতো ন, ঠিক কি না? এতাল্লাই তো মুসলমানর দোয়া কবুল ন অর। ঘরত শান্তি নাই, বরকত নাই। হানা রান্না গইল্লে আতত স্বাদ নাই। কারণ এক্কান, মুসলমানর ঘরে ঘরে ইয়াহুদি নাসারা অলে ক্ষুদ্র ঋণ হই হই সুদ বিয়ারি বাড়াই দিয়ে, ঠিক কি না? আর এক্কানা বড় গরি। হক্কল টিঁয়া লাইবো দে না? আইডি কার্ড দঅ। এক্কান চেক দঅ। চেক দিয়ে, আইডি কার্ড দিয়ে, গুড়ুর গুড়ি টিঁয়া দি ফেলাই। ইবা হদিন আতুন একসাথে দন ফরের না। ফত্যি মাসে মাসে দিয়ুম দে না। সহজ গরি দিয়ে। ফত্যি মাসে দিবাল্লা হই, তোঁয়ারে ফইল্যা ঢুকাই দিয়ে। ইন দিয়েরে ব্যবসা যা গরিবে, যেই ব্যবসাত ঢুকাইয়ো, বেগ্গিন হারাম ঢুকি গিয়ে, হারাম হানা হাই এবাদত গইল্লে অইবো না? আস্তে গরি হঅ। তইলে যারা সুদি লই চলে, উন হার বন্ধু? তইলে আল্লাহ দিলে শয়তানর বন্ধু আছে না নাই? 9 নম্বর হন, وشارب الخمر। দিনর বেলাত আজি সাব, রাতি অইলে গুলা ফানি সাব, আছে না নাই? এহন তো ফানি নাই, এহন তো ট্যাবলেট বাবা। এহন কি আছে দে? এহন তো আর ফানি বে এলাকায়তে বেশি নাই। এহন বাঁচে দে বাবা বিয়ারি, গাঁজা বিয়ারি। এই বাংলাদেশত যেতুক্কুন বাবা ট্যাবলেট বিয়ারি আছে, বেগ্গুন দুশমনে রসুল অল, ঠিক কি না? বেগ্গুন হন? দুশমনে রসুল। টেকনাফত্তুন যার তবলিগ গরি, ওই কর্ণফুলীর মুড়ির পুলিশ বক্স উগ্গা আছে না নাই? চিটাং গিয়ে দে হন হন? ইর মধ্যে পুলিশ থাহে। উগ্গা হদ্দে, হাক্কুতিয়ে, ইবা কি? খুল। হদ্দে বাবা, এটা সুন্নত পাগড়ি না? হদ্দে বুঝছি পাগড়ি, খুলো। পাগড়ি লইয়ে এইল্লা এইল্লা হর খুলের। হদ্দে কাকু, এগুলা কি? হদ্দে এগুলা বাবা। উন কি? উন ন মাতে দে, উন কি? হদ্দে, এতগুলা বাবা, এখানে কয় পিস? হদ্দে সব মিলিয়ে 950 পিস। হশ পিস? হন্ডে লইয়ে দে? নবীর সুন্নতত বাবা ট্যাবলেট ঢুকাইয়ে দে, দুশমনে রসুল অল। হদ্দে এন্ডে যেতে আর 900 গি মেশিনত ঢুকি যা গই। হদ্দে কাকু, আমি একটু অসুস্থ তো, যদি মেশিনে ঢুকলে যদি চাপ পড়লে তো বাইরে যাইব। হদ্দে অসুবিধা নেই, তো মেশিন, পানি মারি দিলে পরিষ্কার অই যাইব, ঢুকি যা গই। যেতে মেশিনত ঢুকাই দিয়ে, দেহে দে হাক্কুর ফেডর ভিতরে বেগ্গুন বুঁদা বুঁদা। তো হাক্কু, এগুন কি? হদ্দে উন বাবা। হদ্দে না, হদ্দে আরো 4000 ঢুকাই, হদ্দে অন্দি ঢুকাই দিয়ে দে। আরো 4000, আরো 900, 5450 বাবা ট্যাবলেট লইয়ে দে। হদ্দে সুন্নি অলে শাহজালাল বাবা হইলে বেদাতি হঅ, গাউসুল আজম মাইজভান্ডারীরে বাবা হইলে বেদাতি হঅ, মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলারে বাবা হইলে বেদাতি হঅ, শাহেনশাহে সিরিকোটিরে বাবা হইলে বেদাতি হঅ। এগুন তো রুহানি বাপ, উন তো মানুষর কলবর চিকিৎসক। বড় গরি হঅ। আর এক্কানা বড় গরি হঅ। কলবরে জিন্দা গরে দে, আল্লাহ এবং রসুলর প্রেমিক বানাই দে দে। উন তো মানুষ, উন তো আলেম, উন তো ওয়ারাসাতুল আম্বিয়া। এগুনর বিরোধিতা গইল্লে, তোর ফেডর ভিতরে এদুগ্গুন বাবা, এগুনর হাজ কি? হদ্দে এগুন হাইলে আঁডিলে আর হনিক্কারে ন চিনে, ইতাত্তুন ঘুম টুম ন আইয়ে, চোখ টোখ খোলা থাই, ওই সমত ইতে মার বোরহা ফিন্দি বউ আঁডিলে, বউরে মা হই ডাহে। উচ্চস্বরে হঅ না, নাউজুবিল্লাহ। আর এক্কানা বড় গরি হঅ। এই দেশত যেতুক্কুন বাবা বিয়ারি আছে, বিয়াক্কুন দুশমনানে রসুল। এতাল্লাই দুশমনে রসুলর লই আঁরা হইজ্জা ন গরি, হক্কান দেহাই দিদি। আজিয়া যারা আল্লার ওলি অলর লই বেয়াদবি গইজ্জো, শাস্তি খোদার পক্ষত্তুন অই গিয়ে, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। আল্লামা তাহিরির বিরুদ্ধে মামলা দিয়ো দে, হনো অসুবিধা নাই। সুন্নি বেয়াগ্গুন যদি একসঙ্গে মাঠত নামিলি, শাহেনশাহে সিরিকুটির বাচ্চা আছে 2 কোটি, গাউসুল আজম মাইজভান্ডারি অলর বাচ্চা আছে 4.5 কোটি। বাংলাদেশত যেতাক্কিন দরবার আছে, প্রত্যেকটা দরবারর আশেক ভক্ত যদি একবার মাঠত থাকে, এই দেশর দুশমনে রসুল থাইবার জাগা থাইকতো ন, ঠিক কিনা? কিন্তু সুন্নি অল শান্তিপ্রিয়। ইমাম হোসাইনর মতো। ইমাম হোসাইন হদ্দে, سر کٹا نہ، گھر کٹا، گھر لوٹا نہ، کوئی تجھ سے سیکھ جائے، جانِ عالم ہوں فدائے خاندانِ اہلِ بیت۔ ইমাম হোসাইনর হতা ইয়ান এইভাবে উগ্গো শায়েরে হইয়ে দে। غلامانِ مصطفیٰ جان دینے سے نہیں ڈرتے، یہ سر کٹ جائے، یہ رہ جائے، کچھ پرواہ نہیں کرتے۔ বড় গরি হঅ, সুবহানাল্লাহ। নবীর গোলাম জান দিয়ন শিক্কি দে, ইমান দিয়ন ন শিকে। এতাল্লাই তো মুজাদ্দেদে মিল্লাত ইমাম শেরে বাংলা জান দিয়ে, ফজল হক খায়রাবাদী জান দিয়ে, শহীদে মিল্লাত আল্লামা ফারুকী জান দিয়ে, শহীদ লিয়াকত জান দিয়ে, রফিক জান দিয়ে। এভাবে সুন্নি অল আজীবন জান দিয়ে দে শুধু মুস্তাফার প্রেমত থাইবাল্লাই। বড় গরি হঅ। সালাতুন ইয়া। হষ্ট অর নি হনো? আঁই হালাস গরি দিয়ুম না? তে আরেকবার এক্কেনা ডঁর গরি গাল্লান খুলি ফেল্লি, আঁই এক ঢুক ইঞ্জিলত তেল দিলে হনো গোস্সা লাইবো না? হই বুলি দিদ্দারি, নইলে হদ্দে চা সুন্নি মলই অলে, হদ্দে উনুরে সেলাতি নিয়ে ফেরত দি, আর না ফোঁস ফোঁস টানে। এইল্লা হদ্দে হদিন আছে না নাই? ইয়া হই বুলি হাই দি, ইতার গালর মধ্যে সুপার গ্লু মারি দি। আর হইবার হনো সুযোগ? ইয়া হই বুলি হাই they, এরি ফরো। সালাতুন ইয়া। মুমিন ও শয়তান 10 নম্বর হন, হদ্দে ওয়াল আক্কু লিওয়ালিদাইহি। মা বাফর লই বেয়াদবি গরে দে, মা বাফর হতা ন ফুনে দে, মা বাফর চেহারা ন চায় দে, মা বাফরে বাড়িত রাহিয়েরে বউর হতা ধরি, বউর মারে মম্মি, বউর বাফরে ডড্ডি ডাহিয়েরে শঅরত লই যাইগই দে, বউর মা বাফরে হানা হাবায় দে, বউর মা বাফরে চায় দে, নিজর মা বাফর দেখভাল ন গরে দে। এইল্লা যেতুক্কুন উম্মত আছে, এগুন আঁই শয়তানর বন্ধু। নবী হদ্দে ঠিক হইয়ো, ইতারা আঁর ন, আঁই নবী ইতারা ন কিয়া, হদ্দে হুমা জান্নাতুকা, যার উদ্দি মা বাফ রাজি, ইবা জান্নাতি, ওয়া নারুকা, যার উদ্দি মা বাফ অসন্তুষ্ট, ইতে জাহান্নামি, জাহান্নামির লই মদিনাওয়ালা নবীর লই সম্পর্ক নাই, ঠিক কিনা? আর এক্কানা বড় গরি হঅ। কেনগরি বুঝাইয়ুম? আঁর নবী হদ্দে শয়তান 10 বন্ধু ফেই ফেলাই, দুশমন হন, হদ্দে আনতা ইয়া মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। নবীরে, এই পৃথিবীর বুকুত আঁই শয়তানর প্রথম দুশমন অনে। ও শয়তান কিয়া? নবীরে, আঁই শয়তানে ঈসা আলাইহিস সালামর ফরত্তুন মানুষরে বুঝাই বুঝাই মূর্তি পূজারি বানাই, সূর্য পূজারি বানাই, অগ্নি পূজারি বানাই, সাফাত উগ্গো মূর্তি দি, মারওয়াত উগ্গো মূর্তি দি, এভাবে আঁই গোটা এলাকায় এলাকায় ইন কি দিয়ে? মারহাবা। সালাতুন ইয়া মন ন লাগে দে, এহন ওয়াজ উনিবা দে। এতক্ষণ শতানর গিন উইন্যো, এহন ওয়াজত যো, চকুর ফানি ফেলা ফইত্তো ন, শুধু মন দিয়েরে শুনো, অটোমেটিক আল্লার ভয় চলি আইলে চোগে হাঁদা শুরু গরিবো। আরে বন্দা, হাঁদা ন ফরে, কলবত যেত্তে আল্লাহ চলি আইয়ে, ইবার কলবে হাঁদে দে, যিবার কলবর মহব্বতে আল্লার ভয়ে এক ফোঁটা চকুর ফানি ফরে, আঁর নবী ডাক দিয়ে দে, সারা পৃথিবীর ফানি জাহান্নামত দিলে নিবিতো ন, কিন্তু মুমিনর এক ফোঁটা চকুর ফানি জাহান্নামত ফেললে আগুন নিবি যাইবো। মুমিনও, আঁর নবী হদ্দে শতান, এক নম্বর দুশমন আঁই নবী। কা নবী রে, অনে আইয়ুনর উয়ারে উয়ারে। আল্লাহ কোরআন শরীফত ডাক দিয়ে দে, লাল্লাযী বিবাক্কাতা মুবারক, অনে নবীর কদম ফইত্তে মক্কা শহররে আল্লাহ সোনার মক্কা বানাই দিয়ে। আল্লাহ অনে নবী পৃথিবীত আইয়ুনর উয়ারে উয়ারে কসম হাই ফেলার, লা উকসিমু বিহাযাল বালাদ ওয়া আনতা হিল্লুম বিহাযাল বালাদ। নবী রে, ওই শহরর কসম, যে শহরত অনে নবী তশরিফ আইন্নন। নবী রে, অনে আইয়ুনর উয়ারে উয়ারে, অনর কদম ইয়ান জমিনত ফরনর উয়ারে উয়ারে, আল্লাহ এই নাপাক জমিনরে অনর উম্মতর লাই মসজিদ বানাই দিয়ে। আর এক্কানা বড় গরি হঅ। অনর উম্মতর লাই মসজিদ বানাই দিয়ে। নবী রে, অনর কারণে আঁই শয়তানর বানানো মূর্তি বেগ্গুন ধ্বংস অই গিয়ে। গোটা জমিনর মানুষ মুখে মুখে হদ্দে লা ইলাহা হরতিং পাপং ইল্লা ইলাহা পরং পুনং জন্ম বৈকুণ্ঠ পর ইলতিতে নাম জপং মুহাম্মাদং। মানুষ হদ্দে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ জিকির গরো। নবী হদ্দে ফাদাখালাল জান্নাহ, লা ইলাহা জিকির গইল্লে জান্নাতত যাইবা। ইল্লা ইলাহা পরং পুনং ইল্লাল্লাহ, ইল্লাল্লাহ জিকির গরো, সম্মান বাড়ি যাইবো। কবরে, হাশরে, নাশরে যদি মুস্তাফারে ফাইতে চঅ, নবীর নাম জফনত থাহো। আর এক্কানা বড় গরি, আর এক্কানা বড় গরি। এতাল্লাই সুন্নি অলে হতা হতায় নবী নবী গরে, ঠিক কি না? হঅ না, ঠিক না? তৌহিদের মুর্শিদ আমার, মুহাম্মাদির নাম, মুর্শিদ মুহাম্মাদির নাম। বড় গরি হঅ, সুবহানাল্লাহ। হায় হায়, কেনগরি বুঝাইয়ুম বাপ ভাই অল। আঁর নবী সরওয়ারে কায়নাত এক নম্বর দুশমন শতানর। কারণ, ও নবী, অনে আইবার আগে আঁই গোটা সমাজ অশান্তি গরি ফেলাই। বউয়ে জামাই ন চিনে, জামাইয়ে বউ ন চিনে, জামাই মরি গিয়ে, জামাইর উয়ারে বউরে সহ হবর দিয়ে। হনো মাইয়াফোয়া সন্তান প্রসব গইজ্জে, মাইয়াফোয়া যদি জন্ম দিতো, বাফে নিজর হাতে নিজর মাইয়াফোয়ারে খানে কাবার বাম সাইডে জিন্দা কবরস্থানত দাফন গরি আইস্তো। নবী রে, অনে দুনিয়াত আইয়ুনর উয়ারে উয়ারে নারী জাতির শান এভাবে দিয়ন দে, ওয়াকারনা ফি বুয়ুতিকুন্না ওয়ালা তাবাররাজনা তাবাররুজাল জাহিলিয়াতিল উলা। অনে নবী আই আইয়ামে জাহিলিয়াতর নারীত্তুন আলাদা গরি এগুনরে মুমেনা বানাই দিয়ন। আর এক্কানা হঅ না, এতাল্লাই মাইয়াফোয়া অলর মসজিদ ঘরত। হঅ না মাইয়াফোয়া অলর মসজিদ? হঅ না মাইয়াফোয়া অলর মসজিদ? এতাল্লাই মাইয়াফোয়া অল ফরিবো দে নামাজ হন্ডে? ঘরত। ইতারা তাইবো দে ফর্দার ভিতর। এমনকি স্বামীর সামনেদি মুখ দেহাই গেলেও স্বামীর ছোড ভাই দিয়রর সামনে যাইতো, পর্দা গরি যাইবো। স্বামীর ছোড ভাই দিয়রর লই হতা হইবার সময় মধুর কণ্ঠ যিবা স্বামীর লই হয়, ইবা হইতো নু, কর্কট ভাষা হইবো। কিয়া? যদি দিয়র বালেগ অয়, বালেগ দিয়রর সামনেদি ভাবিত্তুন হতা হইতে কর্কট ভাষা হোয়া ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। মধুর কণ্ঠ দি হইলে, মাইয়াফোয়া চম্বুক, মরদফোয়া লোয়া, লোয়া চম্বুক আকর্ষণ গরে না? ন মাতে, গরে না? এতাল্লাই আজিয়া ফোয়াইবা মাইক চলাইবার সময় স্পিকারর ভিতরে এই এন্ডে চম্বুক আছে না নাই? ন মাতের। আজিয়া যদি ইতে চম্বুক্কান এত্তুন নেলায়, বাদ দি চম্বুক দি লোয়াগিন ভিতর মিক্কা দিলে সুন্দর লাইগতো না? আওয়াজ অইতো না? এতাল্লাই আওয়াজ আর সুন্দর লাইবেল্লাই চম্বুক্কান ভিতরে দি, উদ্দি যেতে ফর্দা দি দিয়ে, দেখতে সুন্দর লার, আওয়াজও স্পষ্ট, তোঁয়ারা উনতে লাইগ্যো। ইয়ো মাইয়াফোয়া চম্বুক ভিতরে তাআ দে, যতক্ষণ পর্দাত তাহে, অতক্ষণ ইবার সৌন্দর্য, অতক্ষণ ইবার শান, অতক্ষণ ইবার মান। যেত্তে মাইয়াফোয়া মুখত সাক্কির এঁটা মাখি, চোগত ফোড়া মোবিল দি, ঠুঁডে হাউয়া রক্ত লাগাই, মাথার চুলরে কইজ্জা বানাই, মার্কেটে মার্কেটে দুঁরে, ইবার ফেডো দিয়েরে জালগো ফোয়া বাইর অয়, ঠিক কি না? আর এক্কানা বড় গরি হঅ। ইবার ফোয়া দি নেককার ফোয়া, হঅ না, নেককার ফোয়া। চিটিঙ্গা ভাষা কেনে হরা মিক্কা দেরি। আল্লাহ গিলিবেল্লা তৌফিক দঅক। কিয়া হরা ভাষা তো বেগ্গুনে হাইত ন ফারে। অনা, আল্লাহ অনরারে এক্কানা হাইত ফারিবেল্লা তৌফিক দঅক। আর যারার গালর ভিতর হোঁয়ার লাগাই দিয়ো, করোনার মতো হোঁয়ার লাগাই দিয়ে দে, আল্লাহ হোঁয়ারগান খুলি খুলি দরুদ ফরিবার তৌফিক দঅক। আমিন যেত্তে হইয়্যে হোঁয়ার হাতত হাতত লাগাইয়া আছে, খুলি ফেলাইবে দেরি, সালাতুন ইয়া। হতক্ষণ লাগে, মাত্র শুরু গইজ্জি দি। আইজ মাত্র শুরু না, ঢুকি ন ফারি ওয়াজত। ও বাপ ভাইয়ল, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দুহা, 1 নম্বর দুশমন শয়তানর, কিয়া জানো না? নবীরে আঁই গোটা জমিনরে অনুর্বর বানাই ফেলাইলাম দে, অনে দুনিয়াত আইয়েরে উগ্গা ধর্ম আইন্যন, ইবার নাম ইসলাম। ইসলাম শব্দর অর্থ শান্তি, ইসলাম শব্দর অর্থ মানবতা, উদারতা, সাম্যতা, বদান্যতা, একাগ্রতা, শৃঙ্খলা, বদান্যতা। এই ইসলাম অনে নবী আনিয়েরে গোটা সৃষ্টিরে বুঝাই দিয়ন দে, মুসলমানর ধর্ম একমাত্র মানবতার ধর্ম, মুসলমানর ধর্ম একতার ধর্ম, মুসলমানর ধর্ম শৃঙ্খলার ধর্ম। কিন্তু আফসোস, বর্তমান মুসলমানর ফারাত, ইসলাম ধর্মর অনুসারী জমিনত মুসলমানর ফারাত শান্তির অভাব, ঠিক কি না? মানবতার অভাব, উদারতার অভাব, সাম্যতার অভাব। কারণ কি? মুসলমানর ভিতরে শয়তানর বন্ধু ঢুকি গেইয়ে। শয়তানর বন্ধু ঢুকি গেইয়ে ফারায় ফারায়। এতাল্লাই শান্তি আছে না? আগে আঁর মা-বউ তো এহনর ন। ওই আঁই 2003-4 যেত্তে মাহফিলত আইস্তাম, এত্তে বাঁশখালীর আনাচে কানাচে, এই সময় তো আর গাড়ি ন আছিল। বাসে অথবা সিএনজি লইয়া আইলে রাতিয়া যাইবার সুযোগ ন আছিল। মাহফিল শেষ গরি তাই গেই। সকালবেলা যাইবার সময় দেখতাম দে, উডানে উডানে, ফারায় ফারায়, মাইয়াফোয়ালে কোরআন শরীফ ফরাইতো। আনা, আনা, এরপর মক্তবত বিয়াগ্গুনর হত সুন্দর কোরআন তেলাওয়াত। মাইয়াফোয়ালে উডান হোঁচাই, দুয়ার খুলি দি, ফজরর নামাজ ফরি, রুটি টুটি বানাই ফেলাই। এহন এই অবস্থা সমাজত আছে না? ফারায় ফারায় এহন মাইয়াফোয়ালে খের বিছাই কোরআন শরীফ ফরে না? কিয়া? ইয়ানো আঁর নবী হইয়ে। والقرآن غريب في منزل لا يقرؤون فيه। মুসলমানর ফারাত, মুসলমানর ঘরত কোরআন শরীফ আছে, কোরআন শরীফ ইবা গরিব অসহায় অই গিয়ে, অ নবী কেনে? অদে প্রত্যেক মুসলমানর ঘরে ঘরে কোরআন শরীফ আছে, কিন্তু কোরআন তেলাওয়াত গরইয়া নাই, ঠিক কিনা? এত্তে মাইয়াফুয়া অলে কোরআন শরীফ ফইত্তো দে, আতে ধইত্তো দে রহমত, চোগে চাইয়ে দে বরকত, মুখে হইয়ে দে নিয়ামত। যেত্তে মুখে যিয়ান হর কবুল অই যারগুর, আতে যিয়ান গুড়ি দের হানা ফই যারগুর, চোগে যেক্কে চার রহমত অই যারগুর, ঠিক কিনা? এহন নাই কা? হানা রাঁধের, সোয়াবিন তেল অরারা ঢালি দের, ফিঁয়াজ, তেল, মরিচ বেগিন অদ অদ দের, কিন্তু ফুয়াদর ফুয়াদ নাই কিয়া? ওই আতর মধ্যে মধ্যে কি নাই? নূর নাই তো। আগে তো মাইয়াফুয়াত্তুন কি আছিল? নূর আছিল। এক ফোঁটা তেল উনি দিয়েরে আতে গাড়ি দিয়ে দে মজা গিয়ে গই, ঠিক কিনা? সমাজত্তুন কোরআন তেলাওয়াত উডি গিয়ে দে, সমাজ ইবা অনুর্বর। আল্লায় মুসলমানরে হেফাজত গরো। আর এক্কানা শেষ ওয়াজত। ও শতান, আঁই নবীর দুশমন কা? হদে অনে আইবার সময় উম্মতল্লাই ফাঁচ ওয়াক্ত নামাজ আইন্নন দে। ও শতান, আঁই দুশমন কা? হদে অনে নবী আই গরিব আর ধনীর ভিতর ভ্রাতৃত্বের বন্ধন জকাত আইন্নন দে। ও শতান, আঁই দুশমন কা? নবী অনে আইবার সময় উম্মতরে আল্লায় ফাঠার দে শেষে, কিন্তু অনে নবী উম্মতরে নিবেন দে বিয়াগ্গুনর আগে জন্নাতত এতাল্লাই। যে কারণে এই পৃথিবীর বুকুত আঁই শয়তানর এক নম্বর দুশমন অনে। হদে দুই নম্বর হন? হদে ওয়াল আলিম, আল আমিলু বিল ইলমে, ওই আলেম যেদ্দুর জ্ঞান আছে, এদ্দুর আমল আছে, যেই আলেমে আমল অনুযায়ী চলে, এই আলেম অল আঁই শয়তানর দুশমন। নবী হদে ভালা হইয়ো, এগুন নবী অলর ওয়ারিস। উন আঁর উম্মতর ভিতরে জন্নাতত যাইবো দে আগে। বড় গরি হঅ। আর এক্কানা বড় গরি। তিন নম্বর হন? হদে ওয়া শাবুন নাশাআ ফি ইবাদাতিল্লাহ। ওই টকবকে জোয়ান ফোয়া, হাসান তারা, কলেজর ফোয়া, ইউনিভার্সিটির ফোয়া, জোয়ান জোয়ান ফোয়া অল, যারা তার যৌবন কাল্লান মোবাইলর ভিতর গান ন রাহি, কোরআন তেলাওয়াত রাহে, নাতে রসুল রাহে, জিকির আজকার রাহে, রাতিয়া শুবার সময় উজু গরি, বিসমিল্লাহে আমুতু ওয়া আহইয়া, দরুদ শরীফ ফড়িয়েরে ঘুমাইবার সময় সূরা মুলক ন ছাড়ি দে, ইয়াসিন ন ছাড়ি দে, শুনি শুনি ঘুম যায়, কোরআন শুনে দে, কোরআন ফড়ে দে, দরুদ ফড়ে দে, নবীর গোলামি গরে দে, যৌবন কাল্লান আল্লাহ এবং রসুলর আনুগত্যে হাডাই দে, এল্লা যুবক অল আঁই শয়তানর দুশমন। নবী হদে ভালা হইয়ো, ওয়া শাবুন নাশাআ ফি ইবাদাতিল্লাহ। ওই টকবকে যুবক অলরে কিয়ামতর মাঠত আল্লাহ আরশর ছায়া দিবো। বড় গরি হঅ। আর এক্কানা বড় গরি। ও শতান, চাইর নম্বর দুশমন হন? হদে ওয়াল মুয়াজ্জিনু লিল্লাহি ফি খামসি সালাওয়াত। ওই মুয়াজ্জিন যিবা দৈনিক ফাঁচবার আজান দে, মানুষরে আল্লাহর দিকে ডাহে, এই মুয়াজ্জিন ইবা আঁই শয়তানর দুশমন। নবী হদে ভালা হইয়ো, আঁর উম্মতর ভিতর যারা দৈনিক ফাঁচবার মসজিদত আজান দে, ইতারারে আঁর বেলালে হাবশির উয়ারে জান্নাতত দিবো। ও শতান, তারপরে হন? হদে নবীরে, ওয়া হামিলুল কুরআন ইযা আমিলা বিমা ফিহি, ওই কোরআনর পাখি যারা কোরআন শিখি, কোরআন মতো চলে, কোরআন মতো আমল গরে, ওই কোরআনর হাফেজ অল আঁই শয়তানর বন্ধু, আঁই শয়তানর দুশমন। নবী হদে ভালা হইয়ো, উগ্গা হাফেজর মা বাফরে কিয়ামতর মাঠত আল্লাহ জান্নাতি তাজ ফরাই বোয়াই রাখিবো। বড় গরি হঅ। আর এক্কানা। আইয়ুন। এতক্ষণ নবী ফুছার লদ্দে উম্মতরে বাঁচাইবার লাই কিয়া? মুসলমানর প্রকাশ্য দুশমন শয়তান। জাহান্নাম। সাতখান জাহান্নাম। সাতখান জাহান্নামর ভিতরে আঁর নবী সরওয়ারে কায়নাত মেরাজর রাতিয়ে যেত্তে জিব্রাইল খাদেমরে লই, খাদেমে মুস্তফা জিব্রাইল আমিন আলাইহিস সালামরে লই জাহান্নাম প্রদক্ষিণ গইত্তো গেইয়ে, আঁর নবী দেহেদ্দে হদুন বন্দারে জাহান্নামর কিছু হইলে ঠেঙর তলদি দি বন্দারে থিয়া গরাই দিয়ে। ইবার এই গরমর হারনে মাথার মগজিন গলগলি গলে গলি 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 ফরি যা। আঁর নবী হদে, জিব্রাইল, ইগুন হারা? হদে, ইয়া রাসূলুল্লাহ, অনর উম্মতর ভিতর যারা আল্লার আজাবরে হালকা মনে গইজ্জে, জাহান্নামর হতা হালকা মনে গরি, যারা ভালা হাজ ন গরে, এই হালকা মনে গরিয়ার হালকা শাস্তি ইয়ান। মুমিনু, আঁর নবী সরওয়ারে কায়নাত শামসুদ্দোহা ডাক দিয়ে দে, উম্মত, কিয়ামতর মাঢত আঁই নবীরে চাইরগান জাগাত তোয়াইবা। এক্কান আঁই নবীরে ফুলসিরাতর ফারত তোয়াইবা। আঁর উম্মত, ও সুন্নতি বাজারর বাপ ভাইঅল, 30,000 বছরর রাস্তা ফার অইতে হষ্ট অইবো দে, আঁর নবীর মুহাব্বত বইস্যো দে, আঁর নবীয়ে তোঁয়ারারে টানি টানি 30,000 রাস্তা ফার গরাই দিবো। জিব্রাইল হদে, ইয়া রাসূলুল্লাহ, কিয়ামতর মাঢত আঁই জিব্রাইলরে আল্লায় 600 কান ডানা দিয়ে দে, আঁর ডানাগান খুলি দিবার অনুমতি লইবান। ও জিব্রাইল, কিয়া? নবীরে, অনর উম্মতর নিচদি জাহান্নাম দেহিলে ফুলসিরাত ফার অইতে হষ্ট অইবো, ফুলসিরাত ফার অইত ফাইত্তো ন। নবীরে, অনরে ভালোবাসে দে এইল্লা উম্মত অলরে আঁই জিব্রাইলে আঁই 600 কান ডানা বিছাই দিয়ুম। আঁর ডানা তুলিয়েরে আঁই বিদ্যুৎ বেগে এই ফুলসিরাত ফার গরাই দিয়ুম। বড় গরি হঅ সুবহানাল্লাহ। মুমিন, সাহাবী হদে, নবী, যুদি ফুলসিরাতর ফারত ন ফাই? নবী হদে, আঁরে মিজানর ফল্লাত তোয়াইবা। উম্মত, তোঁয়ারা তো গুনাগার, শয়তান তোঁয়ারার ফিছদি লাগি থাইবো। শয়তানে ধোঁকা দি দি মসজিদত্তুন আলাদা গরি, কোরআন তেলাওয়াতত্তুন আলাদা গরি, মা বাবার খেদমত আলাদা গরি, জাহান্নামর প্রতীক বানাই দিবো। কিয়ামতর মাঢত যেত্তে মিজানর ফল্লাত তুলিবো, নেকির ফলকা হালকা অই যাইবো, গুনার ফল্লা ভারী অই যাইবো। জাহান্নামর ফেরেশতা তোঁয়ারারে টানি টানি জাহান্নামত লই যাইবো। ও উম্মত, আল্লায় আঁই নবীরে দুইয়ান অধিকার দিয়ে, এক্কান আঁই নবী যুদি চাই, আঁর অর্ধেক উম্মতরে হিসাব নিকাশ ছাড়া ডাইরেক্ট জান্নাতত লই যাইত ফাইজ্জুম। আর এক্কান আঁই নবী যুদি চাই, আঁর উম্মতরে শাফাআত গরিত ফাইজ্জুম। উম্মত রে, তোঁয়ারা হঅ চাই, আঁই নবী হন্নান লই? সাহাবী কেরাম হদে, নবী, আল্লাহ এবং নবী ভালা জানে। আঁর নবী হদে, উম্মত, আঁই 2 নম্বর গ্রহণ গইজ্জি দে, শাফাআত্তান গ্রহণ গইজ্জি দে কিয়া? হালে কিয়ামতর মাঢত আঁর উম্মত অল আরামর ঘুম হারাম গরি, সুন্নতি বাজারর মাহফিলত বই বই আঁই নবীর মহব্বতত হান্দিল দে। এইল্লা উম্মতে গুনার কারণে যেত্তে নেকির ফল্লা হালকা অইবো, গুনার ফল্লা ভারী অইবো, জাহান্নামর ফেরেশতা অলে যেত্তে টানি টানি জাহান্নামত লই যাইবো, আঁই নবীয়ে আঁর মালিকর কদমত সিজদাত ফরি যাইয়ুম। আঁর আল্লাহ ডাক দিবো, ارفع رأسك, নবী রে, মাথা মুবারক তুলন না। অনেকে সিজদা দি লইয়্যুন, ও নবী সরে পাক তুলন, ارفع رأسك، اشفع تشفع، নবী অনে শাফাআত গরন, যারে শাফাআত গরিবান, আঁই আল্লাহ তারে মাফ গরি দিয়ুম। অই উম্মত, কিয়ামতর মাঠত, ولكنها للمذنبين الخطائين المتلوثين। আঁই আঁর পাপী তাবি উম্মত অলরে টানি টানি জাহান্নামত্তু জান্নাতি বানাইয়ুম। আর এক্কানা বড় গরি হঅ, আঁই নবী জাহান্নামিত্তু জান্নাতি বানাইয়ুম। এতল্লাই উম্মত, এই দুনিয়াত চোগরে ভারী গরো। ও নবী কেনে? হদ্দে উম্মত, উঅরমিক্কা ন চাইয়ো, নিচর মিক্কা চঅ। কিয়া? ও সুনতি বাজারর বাপ ভাই অল, যেইয়ত বইস্যো, আঁর এক্কান ওয়াজ সব সময় আছে, মসজিদত গইজ্জিলাম দে। যেইয়ত বইস্যো, ইয়ান জমিনর ফিট, ইয়ানর তলে এক্কান জমিনর ফেড আছে। ও ভাই, পৃথিবীর বড় ভয়ঙ্কর জাগা জমিনর ফেড ইবে। বাংলাদেশত উগ্গা আফ আইস্যিল, রাসেল ভাইপার, সরকারে ফর্যন্ত ফারায় ফারা হই দিয়ে দে, সাবধানে চলো, ঘরবাড়ি ফরিষ্কার রাহো, হনো মিক্কা ঝঞ্ঝাট ন রাইক্কো। রাসেল ভাইপারর হঁত দিলি, ইবার ওষুধ ন বাইর অয়, ইবা বাঁচাইত ফাইত্তা ন, এতল্লা সাবধানে চলো। ও ভাই, সামান্য উগ্গা রাসেল ভাইপার বাংলাদেশত আইস্যে দে, জোহরব আছে, দারাশেফ আছে, আনাইয়াফ আছে, ফুলজোহরও আছে, অজগরফ আছে। এগুন দুনিয়ার মধ্যে আইলে আঁরাত্তুন ডর লাগে। আতত লাডি তোয়াই, আতত আঁরা টর্চ তোয়াই। কিন্তু এক্কান বার চিন্তা গরো, যেইয়ত বইস্যো, বইস্যো দে আল্লাহ বোয়াইয়ে দে, ইয়ানর তলদি আঁর তোঁয়ার আসল বাড়ি, এই বাড়ি ইবেত অজগর আফ তোঁয়ারে টোর মারিবেল্লাই চলি আইবো, রাসেল ভাইপার আইবো, দারাশেফ আইবো, আনাইয়াফ আইবো, জোহরফ আইবো, চারি মিক্কাত্তুন আফ বিয়াগ্গুন আই, বিষধর ফোকামাকড় বিয়াগ্গুন আইয়েরে তোঁয়ারে ছোবল মারিবাল্লাই থিয়াইবো ওই কঠিন কবর। এতল্লাই নবী হদ্দে দুনিয়ার শেষ বাড়ির নাম কবর, আখিরাতর প্রথম বাড়ির নামও কবর। উম্মত রে, এই কবরত যেত্তে যাইবা, লাডি দইয়া ফাইতা ন, বন্ধু বান্ধব ফাইতা ন। হনিক্কারে হইলি, আঁরে এক্কানা মেডিকেল লেচো না, আঁরে আফে হঁত দিয়ে, এক্কত হইলি দুঁর দিবো, মেডিকেল লই যাই ইঞ্জেকশন ঢুকাই দিলি বিষ ফানি অই যাইবো। কিন্তু কবরর ভিতর আফ, জোহর আফে হঁর মাইল্লে চিল্লাইলেও শুইনতো ন, হনিক্কা সাহায্য গইত্তো ন। আঁর নবী শামসুদ্দোহা ডাক দিয়ে দে, উম্মত, চোগরে ভারী গরো, ভারী জিনিস নিচর মিক্কা চাই, নিচর মিক্কা খিয়াল গরো, আঁডিবে দে নিচর মিক্কা চাই, চলিবে দে নিচর মিক্কা চাই। যেত্তে তুঁই চোগরে নিচু গরি, যেত্তে তুঁই আল্লাহর ভয়ে মসজিদর লই সম্পর্ক রাইবা, কোরআনর লই সম্পর্ক রাইবা, নামাজর লই সম্পর্ক রাইবা, আঁই নবীরে একবার বন্ধু বানো। ও সুন্নতি বাজারর জোয়ান, বন্ধু যারারে বানাইয়ো, এগুন আসল বন্ধু ন রে বাপ। রওজনর হৃদয়, ইতে অত বন্ধু বানাই, ফাঁচ বন্ধুর লই থাইক্কি, ফাঁচ বন্ধুর লই ঘুম গেইয়্যে, ফাঁচ বন্ধুর লই হাইয়্যে, ফাঁচ বন্ধুর লই সেলফি তুইল্লি। এভাবে ফাঁচ বন্ধুর লই থাইলিও, এগুন তো আসল বন্ধু ন। এক্কানা হতা হাডাহাডি অইয়্যে দে, বন্ধু অলে গুম গরি লই যায়। মা বাফে সন্তান ফালে দে কিল্লাই জানো না? আঁর বাফে ফাইল্লি দে, আঁর মা ফাইল্লি দে, আঁর মা বউর মা বাফে তারে ফাইল্লি দে। ফোয়া যেত্তে আলেম অইবো, হাফেজ অইবো, আল্লাহওয়ালা অইবো, নবীওয়ালা অইবো, মা বাফ মইল্লি ফোয়া অলে মা বাফরে দামি গাড়িত তুলি, যেত্তে ফোয়ায় মা বাফর গাড়ির ড্রাইভার অইবো, আল্লাহু রাব্বি জাল্লা জালালুহু মুহাম্মদ নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হয়, ঘরত্তুন বাইর গরি মসজিদর বারান্দাত লই যাই, نويت أن أؤدي أربع تكبيرات صلاة الجنازة হই, সালাতে জানাজা ফরাই, যেত্তে ফোয়া অলে মা বাফর বডিগান ধরিয়েরে, بسم الله وعلى ملة رسول الله হই, আসল বাড়ি শুয়াই দি, মেডি সাব দি, হনো জাগাত আজান দে, হনো জাগাত তলকিন গরে, তলকিন গরি, ফাঁচ ওয়াক্ত ফাঁচ বার নামাজর ফরে, وقل رب ارحمهما كما ربياني صغيرا হই। আল্লাহ, ওই ফুতর দোয়া মা বাফর হকত কবুল গরে। এতাল্লাই মুমিনু হৃদয়র মা উগ্গা মাত্র ফোয়া জন্ম দিয়ে দে, নিজর রক্তরে হাবা হাবাই গোস্তওয়ালা সন্তান বানায়। 30 মাস, 24 মাস রক্তরে দুধ বানাই হাবায়, জ্ঞানী বানাই কলেজত ফরাত দে। ফোয়া বড় অইবো, মা বাফরে হজ গরাইবো, মা বাফ মরি গেলে কবরত দাফন গরিবো। কিন্তু আফসোসর বিষয়, দুনিয়ার বন্ধুর লই চল্লি দে, মা বাফরে বন্ধু ন বানাই দে। যে জাহান্নামত্তুন বাঁচাইবার লাই উম্মতরে উগ্গা জাত আল্লাহর হাছে এহনো সিজদাত, ইবার নাম মুস্তাফা। ইবার নাম কি? এতাল্লাই একজন আরবি আইয়েরে হদ্দে নবীরে, متى الساعة؟ কিয়ামত হত্তে অইবো? আঁর নবী হদ্দে, ما أعددت لها؟ কিয়ামত অইবো দে ফুছর লদ্দে, কিয়ামতল্লাই কি জোগাড় গইজ্জো? হদ্দে নবীরে, كبيرة صيام ولا صلاة ولا صدقة। ও নবী, আঁত্তুন তাইলে বেশি হনো রোজাও নাই, বেশি নামাজও নাই, বেশি দান সদকাও নাই। ولكني أحب الله ورسوله। কিন্তু আঁই আল্লাহ এবং রসুলরে জানত্তুনও বেশি ভালোবাসি। আঁর নবী হদ্দে, أنت مع من أحببت। যিবা যারে ভালোবাসে, ইবার লই হাশর অইবো। এতাল্লাই সুন্নি অলে নবীরে ভালোবাসে দে, আল্লায় ভালোবাসতো হইয়ে দে। কারণ فاتبعوني, নবীরে ভালোবাসিলে يحببكم الله, আল্লাহর ভালোবাসা অয় দে। সুন্নি অলে নবীরে ভালোবাসে দে, কারণ আঁরার আকিদা, আঁরা নবীর উয়ারে থাইক্কুম। বড় গরি হও, আর এক্কানা বড় গরি। বিয়ার হাজরিন, রাইত বউত অইয়্যে ন, অত হষ্ট অর, 12টা। অনরাত্তুন এদ্দুর রাইত, আজ আবার হালিয়েও মাহফিল আছে। হুজুর তানা আইবো হালিয়ে, অনরাত্তুন হষ্ট অইবো। আঁই আরো হইতে গেলে আইজো মাত্র কবরর, আঁই জাহান্নামর আলোচনার মতো ঢুক্কি দি। এদ্দুর তাইলে অইন্য সমত ইনশাআল্লাহ। আল্লাহ আঁরা বেগ্গুনরে কবুল গরো। ফাঁচ ওয়াক্ত নামাজ ফরিবার তৌফিক দও। আকাইদে আহলে সুন্নাত ওয়াল জামাতর খেদমত গরিবার তৌফিক দও। আল্লাহ আঁর দাদারে ইবারে হাইবার আগদি ইবাই আল্লাহ, আল্লাহর রসুলরে আনুগত্য গরিবার তৌফিক দও। কিয়া ইবার হনদিনে যাইবো হই ন ফারে। কিয়া মালাকুল মউত মিন হাবলিল ওয়ারিদ। সাইর গুত্তুন হাছে। এতাল্লাই নবীর মিলাদ আদবর জাগা। যাত্তুন আদব বেশি, যিবা যত বেশি আদবওয়ালা, ইবা তত বেশি নবীর উয়ারে তাই। আর যিবাত্তুন আদব হম, ইবাত্তুন দেইবে দে জাগায় জাগায় হতা উনিবে, হতা বেশি। এতাল্লাই العاقل تكفيه الإشارة، عقلمند کے لیے اشارہ کافی ہے۔ বুঝিত তাইল্লি আল্লায় আঁরারে হেদায়েত গরো। আর এক্কানা হন। কারণ আজরাইল আছে না নাই? ইয়ত্তুন এক কদম দি উড়িত তারিবে দে, এইল্লে ক্যাপাসিটি দেহাইত তারিবে দে, এইল্লে হনো বেডা আছে না? আল্লাহ এবং আল্লাহর রসুলর দয়া ছাড়া এত্তুন উড়িবার ক্ষমতা। তো যিবার মাহফিলত বইস্যো, ইবার অনুসরণ গরো। ইবা যেত্তে বইস্তো, সাহাবী কেরাম হদ্দে ফজরর নামাজ ফরি শুরু অইয়্যে ওয়াজ, জোহরর টাইম অইয়ে, আঁরা বুঝি দে ওয়াজ খালাস বুলি। জোহরর নামাজ ফরি আবার শুরু। আসরর তো এর আঁরা বুঝি দে অত আসরর ওয়াজত ওয়াজ শেষ বুলি। আসরর নামাজ ফরি আবার শুরু। অতে এভাবে সারাটা দিন নবী ওয়াজ গইজ্জে, 1,24,000 সাহাবী শুন্নি, শুন্নি দে, উন আসহাবি কান নুজুম, আসমানর তারা অই। আর ন শুনে দে, ইবা আবু লাহাব, আবুল হেকম, আবু জেহেল অইয়ে। আবু লাহাব জাহান্নামী অইয়ে। এতাল্লাই ভালা হাজত সব সময় গরক আর ন গরক শুধু বেশি চাইবে। আর নাচ গানর আসরত বাধা দিবে। ওয়ান নাহি আনিল মুনকার, হারাপ হাজ, ফোয়ালে গান বাজা দে বন্ধ গর, বসি। বন্ধ গরিবে গান বাজনা, চার দোয়ানর টিভি, আড্ডা গুজব বন্ধ গরিবার লাই নির্দেশ দিবে, অইয়ে, আল্লাহ দেব শব্দ ব্যবহার, যাতে মসজিদত মুস্তাফার মিলাদত ভালা হাজত আইস্যে, ওই সময় হইবে দে, আল্লাহ যতক্ষণ রাহে অতক্ষণ শুইন্যুম, কিন্তু শুননর আর শেষ গনর মালিক হন? আল্লাহ কবুল গরুক। আমিন। আঁই বিষয়র ভিতর আছিলাম, যেদ্দুর ভিতর আঁত্তুন আঁই 17 হাদিস চাই আইস্যিলাম। মাত্র উগ্গা হাদিস, আনতা মাআ মান আহবাবতা ঢুক্কি, শতানর বন্ধু আর দুশমনর ভিতর বন্ধুর আলোচনা শেষ গইজ্জি, দুশমনর আলোচনা চাইরগান হই, আরো 16ওয়ান বাকি। এরফরে মুস্তাফা মেরাজর রাতে জাহান্নামত গেইয়ে দে, এত্তুন এক্কান ছোড জাহান্নামীর আলামতর আলোচনা গইজ্জি, আরো 37কান আলোচনা বাকি। জাহান্নামর বিবরণর ভিতরে আঁর মুস্তাফার জবানে যেগিন যেগিন হই, এন্ডের ভিতর 77গান আলামত বাকি আছে। আল্লাহ অন্য সমত আইলে হইবার সুযোগ অইবো, আগামী হাল আজিয়া ন, অন্য এন আঁই হই দি তোঁয়ারারে, আগামী হাইলত ওয়াজত আইবেল্লে। এন ওয়াজর মৌজু না, আগামী হাইল আইবিন, এহন হমনু এন লাভ দে, 12টা না 12টা 10। আজ হানা নাই। আল্লাহ অনরা বিয়াগ্গুনর খেদমত, এত সুন্দর আয়োজন, আল্লাহ কবুল গরুক। হম ন গরিবা? আর গরিবো, গরিবো, গরিবো ইনশাআল্লাহ। বিয়াগ্গুন হালিয়ে জুনাই রবু, কি হ? উনে তুই আমি আলেম ন তো। উন আর আনন্দি। আল্লামা হাসান রেজাল কাদেরী, ইবা আঁর দি আঁর বাড়িত। আঁই তো বঞ্জে মাই, আঁর গো তো গলা ভাঙা, ইবা তো গলা সুন্দর, মাশাআল্লাহ। ইবা গরিবো, আল্লাহ দিলে, ইবা হমসম 2 ঘন্টা। আর আঁর ভাই মিজানুর রহমান আল কাদেরী, হনে মশকালি ইবা ন না? হাদিয়ে জেল্লে এদুন লই, ওয়াজ একবার 2.5 ঘন্টা। ইলে ইলে গরিবো, ইলে ইলে। একবারে ফেট ভরে দিবো, ফেট ভরে দিবো। এরফরে দে দি, অবু কম ন আনদে। এগুন বিয়াগ্গুনর আল্লাহ খেদমত আল্লাহ কবুল গরুক। আজের মাহফিল্লান কবুল গরুক। আঁই আলোচনাত আর ন বাড়ি, কারণ হালিয়া মাহফিল আছে। অনরা যারা আইস্যন, অনরা শুকুর আদায় গরির। যদি অন্য সমত আইবার সুযোগ ইনশাআল্লাহ আলোচনা অইবো। মারহাবা ইয়া। رسول سلام عليك، يا حبيب سلام عليك، صلوات. يا رسول الله، ويا حبيب الله، নবী গো, আমরা যে অধম গুনাহগার, করেছি গুনাহ। চাইবার হাশরে নবী ভরসা আপনার, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাম, ইয়া রাসূলুল্লাহ। وسلم عليك يا حبيب الله. নবী গো, আমরা যে আপনার দিওয়ানা, যেতে চাই সোনার মদিনা, কোন পথে হইব রওয়ানা, ওগো বলে দাও শাহে মদিনা, ইয়া নবী সালাম, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, সালাতুল্লাহ। বলে দাও রাসূলুল্লাহ, স্থান কি পাবো চরণে? ক্ষমা আমি পাবো কি? শান্তি তব শরণে। বলে দাও রাসূলুল্লাহ, স্থান কি পাবো চরণে? ক্ষমা আমি পাবো কি? শান্তি তব শরণে। আলো ঝলমল রওজা তোমার, দেখিতে বড় বাসনা আমার। আলো ঝলমল রওজা তোমার, দেখিতে বড় বাসনা আমার। মধুর স্বপ্ন কেন ভেঙে যায়, কেন অশ্রু আমার নয়নে? মধুর স্বপ্ন কেন ভেঙে যায়, কেন অশ্রু আমার নয়নে? ক্ষমা আমি পাবো কি? শান্তি তব শরণে। বলে দাও রাসূলুল্লাহ, স্থান কি পাবো চরণে? ইয়া ইলাহি, সদকায়ে আহলে বাইত রসুল, সালামি আজিজানা হোক কবুল। مدینہ کے ساتھ، ہزاروں سلام مدینہ کے ساتھ، لاکھوں سلام مدینہ کے ساتھ، کروڑوں سلام مدینہ کے ساتھ، بےحدوں سلام۔ الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا محمد سيف الله القاطع على الظالمين، صلاة وسلاما دائما يا رسول الله. ربنا أنزل الرحمة والبركة والسكينة والسلامة بوسيلة ميلاد مصطفى صلى الله تعالى عليه وسلم يا مجيب السائلين. আল্লাহ, মুজাদ্দিদে মিল্লাত ইমাম শেরে বাংলা রহমতুল্লাহ আলাইহির স্মৃতি সংসদ এবং বাঁশখালী আহমদিয়া গাউসিয়া সুন্নি সংস্থার ব্যবস্থাপনায় 45 বছর যাবত দুদিন ব্যাপী অনর নবীর মিলাদুন নবীর ইন্তজাম, আজিয়া প্রথম দিবসর জগৎবাসা উলামায়ে কেরাম, সভাপতি মহোদয়ের সমাপনী বক্তব্য সহ আলোচনা, বয়ান, তকরির অইয়্যুন, বিয়াগ্গুনর শেষে আঁই গুনাগার দুই চাইর কলমা হতাবাত্তা হই ভুল অইবো, ত্রুটি অইবো, জলদা জলদি অইবো, ক্ষমা চাইয়ুম দে, যোগ্যতা নাই। দয়াল নবীর মিলাদ ও কিয়াম, সালাত ও সালামর উসিলায় আঁরা বিয়াগ্গুনর ফরিয়াদ মুনাজাতরে কবুল গরো। সওয়াব বরকত কমলিওয়ালা নবীর রওজে আতহার সোনার মদিনাত পৌঁছাই দও। আঁর নবীর সদকায় তামাম আম্বিয়ায়ে কেরাম, আসহাবে রসুল, আনসারে রসুল, মুহাজির রসুল, আওলাদে রসুল, সাহাবায়ে কেরাম, শুহাদায়ে এজাম, তাবিঈন, তবে তাবিঈন, আইম্মায়ে মুজতাহিদিন, সলফে সালিহিন, তামাম আউলিয়ায়ে কামিলিন, হুজুর গাউসুল আজম জিলানী, হুজুর খাজা আজম আজমিরি, হুজুর গাউসুল আজম মাইজভান্ডারী, হুজুর মুজাদ্দিদ ইমাম শেরে বাংলা, হুজুর ইমামে আলা হযরত, হুজুর খাজা জৌহর আব্দুর রহমান চরবি আলবী খিজরি, হুজুর বানিয়ে জামিয়া সৈয়দ আহমদ শাহ শ্রীকুটি, মুর্শিদ তৈয়ব শাহ, এভাবে তামাম বিশ্বের ওলি অলর নামে নামে সওয়াব পৌঁছাই দও। বাঁশখালীর জমিনত যেদুগুন তোঁয়ার বন্ধু অল নিজ নিজ মাজারাতত আরাম গরের, হযরতে এ কে এম ইউসুফ কামালী রহমতুল্লাহ আলাইহি, হুজুর আল্লামা অধ্যক্ষ জমিরুদ্দিন নেসারী রহমতুল্লাহ আলাইহি সহ আলা সভাপতি মহোদয় প্রায় 29 জন বুজুর্গ অলর নাম ধইজ্জি দে, যারা ফানাফির রসুল, ফানাফির শেখ, আল্লাহ বিয়াগ্গুনর নামে নামে সওয়াব পৌঁছাই দও। তামাম মুমিন মুমিনাত, মুসলিমিন মুসলিমাত, উম্মতানে সরওয়ারে কায়নাত, আঁরার মা বাপ, দাদা দাদি, নানা নানি, হুলর লইয়ে হান্দর লইয়ে, এই সনতি বাজারর চতুর্পাশে যেতাক্কিন কবরস্থান আছে, আঁরার হাট্টুলি আমিন আমিন গরির, আঁরার মা বাপ সহ যারা মারা গেইয়্যে, আল্লাহ বিয়াগ্গুনর নামে নামে সওয়াব পৌঁছাই দও। বিয়াগ্গুনর গুনাহ মাফ গরো, অন্ধকার কবর নুরানি গরো, সংকীর্ণ কবর কুশাদা গরো, কবরর লই মদিনাওয়ালা নবীর লই রাবেতা গরো। আল্লাহ, আঁরা বিয়াগ্গুনর গুনাহ মাফ গরো। জীবিত মা বাপ, বউ বেটি, বাল বাচ্চা, গোটা বিশ্বের মুসলমানর গুনাহ মাফ গরো। আঁরার হায়াতত দরাজ গরো, আঁরার মুশকিলাত আসান গরো, আঁরারে অভাবমুক্ত জীবন দান গরো, যাবতীয় সমস্যার সমাধান গরো। যারা অসুখে আছে, আলসার, ক্যান্সার, হাঁফানি, যক্ষ্মা, ম্যালেরিয়া, ফেলেরিয়া, ডায়াবেটিস, গ্যাস্ট্রিক, হার্টর, কিডনির, dengue, typhoid, corona মহামারীর যত রকমের রোগ আছে, অনর দারুশ শেফাত্তুন মেহবুবে মুস্তাফার খাকে শাফাআত সদকায় শেফা গরি দঅ আল্লাহ। আল্লাহ, যারা প্রবাসী আছে, প্রবাস জীবন সুখময় গরো। যারা ব্যবসা গরে উন্নতি গরো, যারা চাকরি গরে প্রমোশন দঅ, যারা বেকার কার নসিব গরো। আল্লাহ, বেয়াগ্গুনরে ফাঁচ ওয়াক্ত নামাজি বানাই দঅ, কোরআন শরীফ ফরিয়া বানাই দঅ, তোঁয়ার নুরুন নবী দরুদ শরীফ ফরিয়া বানাই দঅ, এলাকার মা বইনতানরে মা ফাতিমার মতো মহীয়সী নারী বানাই দঅ, বুড়া বুড়া বাফ অলরে সিদ্দিক আকবরর মতো বেমিসাল নবী প্রেমিক বানাই দঅ, টকবকে যুবক অলরে ইমামে হোসাইনর মতো মর্দে মুজাহিদ বানাই দঅ। আগামী হাইলর মাহফিলরে আজিমুশ্শান কামিয়াব গরো। এই মাহফিল্লান কিয়ামত পর্যন্ত জারি রাইবাল্লাই কমিটির প্রত্যেক সদস্য অলরে তোঁয়ার রহমতর ছায়া দান গরো, তোঁয়ার রহমতর কুওয়ত দান গরো। আল্লাহ, আঁরারে হজ্জে বাইতুল্লাহ নসিব গরো, জিয়ারতে মুস্তাফা নসিব গরো। আল্লাহ, আঁই অধমর ছোট্ট কাফেলা, মদিনার মুসাফির হজ কাফেলায় অধ্যক্ষ আল্লামা সালেহ আহমদ আনসারী সাব কিবলা, আল্লাহ, তোঁয়ার জুয়ুফুর রেহমান লই সোনার মক্কাত আছে। আগামী মাসত আঁরা যাইবার নিয়ত গইজ্জি দে, আল্লাহ, আঁরারে একবার অইলেও সোনার মক্কা যাইবার তৌফিক দঅ। আঁরার সভাপতি মহোদয়রে সহ, আল্লাহ, আঁরার হাসান মিয়া সহ এলাকার প্রত্যেক আশেকে রসুলরে মুস্তাফার গোলামি দান গরো, মুজাদ্দিদে মিল্লতর ফানাফির রসুল বানাই দঅ। وہ مدینے جو کونین کا تاج ہے، جس کا دیدار مومن کی معراج ہے۔ کملی والے کے قدموں پہ سر ہو میرا، پھر مجھے موت آئے تو کیا بات ہے۔ আল্লাহ, আহলে সুন্নত ওয়াল জামাতরে বউত ভালা গরো। আল্লাহ, সুন্নি অল অনর দয়া, ইমাম শেরে বাংলার দয়াত ঐক্যবদ্ধ অইবার ফথত আল্লাহ, আঁরা সুন্নি অলরে এক গরি দঅ। আল্লাহ, আঁরার আকাবির অলরে ইমাম মুজাদ্দিদর সাহসিকতা দান গরো। 72 ফেরকাত্তুন সুন্নি জামাতরে হেফাজত গরো। খারেজি, মুতাজিলা, শিয়া, যত রহমর ফেরকায়ে বাতেল আছে, আল্লাহ, বেয়াগ্গুনত্তুন সুন্নি জামাতর মুসলমানরে হেফাজত গরো। আল্লাহ, মওতর আগ সমত মুজাদ্দিদে মিল্লাতর মতো দয়াল নবীরে সালাম দি দি যাইবাল্লাই তৌফিক দঅ। আমিন। بحرمت سید المرسلین، بحق لا الہ الا اللہ محمد رسول اللہ۔